ย ใผเกยไปแล้วม่วนใจ๋ ถิ่นพะเยาเมืองงามเหมือนเก่า แอ่วกว๊านพะเยา พระเจ้าต๋นหลวงต๋นใหญ่ สาวงามนามดอกคำใต้ ติดใจ๋งืดใจ๋จะได้บอกคำ เมืองละปูนลำพูนโสภา สวยงามวัดวา ปู๋จาวัดเก่าบ้านปาง แอ่วสาวสาวป่าซาง สมกำคนอ้าง สำอางเหมือนอย่างนางฟ้า เมืองหมอกคลึ้มคือแม่ฮ่องสอน มีม่านดอยซ้อน ส่องแซมสลับเหลี่ยมผา มีจ๊างหลายวัดเก่าไม้ศรัทธา เมืองแร่พนา เพลินตาเอื้องแซะเอื้องดอย แอ่วเจียงใหม่เมืองงามยิ่งใหญ่ เล่นน้ำปี๋ใหม่ ได้ผ่อกระทงไหลลอย สาวงามงานแห่งานปอย แอ่วดอยฮักดอยสุเทพภูพิงค์ เมืองเอื้องงามคนงามน้ำใจ๋ ยิ้มแย้มแก้มใส ชุ่มใจ๋ใผก็อยากอิง ฮ่มเย็นเป๋นตี้เปิ้งปิง ทั้งจาย ทั้งหญิง ฮักจริงฮักยิ่งเมืองเหนือ วัดเจดีย์มีหลักฐาน เพราะบ้านช่วย บ้านจะสวยด้วยเพราะวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยยิ่งอวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดี หมู่เฮาเจ้าข้าตังหลาย ต๋อนบ่ายแลงมาแล้วเนาะ ก็หมุนคืนมาฟังรายการ รายการนี้เปิ้นตั้งจื้อว่า สาระธรรมยามแลงยามบ่าย ซึ่งวันนี้ก็ดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน ก็ได้มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธาสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ ตี้ฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือน บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตีนจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตี้ว่างเว้นมาก็เปิดฟังกั๋นไป แต่เมื่อค่ำยามแลงอย่างอี้เนี่ย ต๋อนบ่ายยามแลงมันก็มีคนฟังบ่หลายนะ เปิ้นก็ไปเยียะก๋านทำงานกั๋นไป ใผอยู่ก็ฟังไป แล้วใผใจ๋หุมก็ฟังไปเนาะ ก็ฟังกั๋นไป ครูบาอาจ๋ารย์เปิ้นก็มาออกรายก๋านในเวลาเนี่ยนะ 15 นาฬิกาถึง 17 นาฬิกา คือบ่าย 3 โมงถึง 5 โมงเนาะ แต่ละวัน แต่ละวัน ตั้งแต่วันจันทร์ถึงวันศุกร์เน่อ วันเสาร์วันติ๊ดก็บ่มีนะ ก็จะเป๋นรายก๋านอื่นต่อไปนะ วันนี้ก็เช่นเคย ตุ๊ลุงก็มาดำเนินรายก๋านแตนอาจ๋ารย์พระครูอภิวัฒนวิกรม ประธานคืนสีขาวเฮาเนาะ เปิ้นติดศาสนกิจ บ่สามารถตี้จะมาออกรายก๋านได้ ก็เลยมอบหมายถวายเวลาหื้อตุ๊ลุงยองดำเนินรายก๋านไปก่อนนี่นะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็วันนี้ก็บ่ไปไหน ฝนอ่อยซิซิ ฟ้าย้อยเนาะวันนี้นะ เพราะว่าฟ้าเนี่ย ฝนสุยเองอะ ฝนตกแซะแซะ มานานเอิ่น หมาขี้เหิ้น มานานหาย เปิ้นว่านะ ถ้าจะแต๊ ว่าฝนตกหน่อยเดียว ศรัทธา มอกเหมยเมืองฝางเฮาเนี่ยกะฮะ สุย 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 อะ มันกั๋วมันเสี้ยง ตี้อื่นตี้ไก๋เปิ้นก็ตกกั๋นหลายกั๋นเนาะ ก็มันจะเถิงเวลาแล้วจ๊ะ เปิ้นว่าตั้งแต่ 18 19 อย่างนี้นะ เถิงวันตี้ 22 ปู้นน่ะเนาะ ก็ถ้าจะแต๊ 22 ก็มีก๋านมีงานหลายตี้ 21 นี่ก็มีงานหลายตี้ แต่ 21 นี่ก็เป๋นวันศีลตวยนะ วันฮือกะเนาะ วันตี้ 21 น่ะเป๋นวันศีลนะ พูกก็วันห้างวันดาแล้วลูก ต่อไปก็ก่อนตี้จะเข้ารายก๋าน รายก๋านต่อไป นำสาระธรรมะสู่ต้านผู้ฟังนำเสนอ ตุ๊ลุงก็จะเอิ้นเอ่ยไปตังคืนบุญกั๋นเน่อ คืนสถานีวิทยุตี้เจ้าของ ผอ. ก็ดี เปิ้นมีจิตใจ๋สวยงามงดงาม นำรายก๋านครูบาอาจ๋ารย์กู้ตุ๋นกู้องค์ไปออกอากาศสถานีของเปิ้น แผ่ผายกระจายเสียงไปหื้อต้านผู้ฟังตี้อยู่ตังบ้านตังจองฟังกั๋นไปเนาะ คืนธรรมะ หรือว่าวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลา ตั้งแต่ 15 ถึง 17 นาฬิกา บ่าย 3 ถึง 5 โมงเน่อ ก็ขอขอบคุณสถานีวิทยุคืนธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์เน่อ อำเภอจอมตอง โซนใต้นี่ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่เน่อ FM 88.50 เมกะเฮิรตซ์เน่อ ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลาย และขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์นะ องค์ขลุงในเมืองนี่ก็ฟังกั๋นนักกั๋นหลาย ครอบคลุมกั๋นหมดอะนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากวัดบุปผาราม อำเภอแม่แจ่มปู้นเน่อนี่นะ FM 106.25 เมกะเฮิรตซ์ และขอบคุณสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปางเน่อ FM 106.50 เมกะเฮิรตซ์ ก็ตังเมืองลำปางเน่อ เขลางค์นครก็ฟังกั๋นไป อันนี้เป๋นรายนามสถานีวิทยุคืนบุญแต่ละคืน แต่ละคืน แต่ละคืนเปิ้นได้มอบหมายถวายเวลาหื้อครูบาอาจ๋ารย์ได้มาออกรายก๋านนำธรรมมาสู่ประชาชนเนี่ยนะ ศรัทธา แต่ละตุ๊น แต่ละตุ๊นนี่เปิ้นก็มาหื้อธรรมะ บ่ใจ้ว่ามาสั่งมาสอน กั๋นละมากึ๊ดอย่างอั้นนี่ โอ้ มันจังโขดจังเกลียดหื้อเปิ้น ตุ้ยก็ตุ้ยกับเปิ้น กิ๋นก็กิ๋นกับเปิ้น มาอดหลอกอยู่ อย่างตุ๊ลุงทองว่าแหละ มานำเสนอเนาะ ศรัทธาญาติโยม คนเฮานี่มันวัยมันต่างกั๋นนะ คนหนุ่มคนก๋ำเขาบ่ฟัง นำธรรมกำสอน ฟังธรรม กิ๋นพริกดำกับข้าวนะกะ เขาจะว่านะ ว่าแป้ตับแป้ไตกั๋นบุ ปู๊นเฒ่ามาปู๊น เฒ่าแก่แหล่หลายมาแล้ว เซาะหาหนตางอันนี้ เซาะหาข้าวปกข้าวห่อนี้ กั๋นหันทุกข์ก็มาเห็นธรรมนะ ไม่เห็นทุกข์ก็ไม่เห็นธรรม ศรัทธาญาติโยมตังหลาย เซาะหาตางไป เซาะหาแคหาโหลต๋ามส่องไปตังหน้าอี้เนาะ เปิ้นว่าอั้นน่ะ ยามหนุ่มยามก๋ำว่าเปิ้นว่าตั๋วนะ เซาะว่าหากิ๋น เซาะเบ่หาเงินไป เอาไว้หั้นเกิน มันต๋ายง่ายโลดเลย อันนี้ประมาทในวัย เป๋นสังแหละ เอาไว้หั้นเกิน อันบุญนั่นน่ะ ไอ้น่ะ ไปเซาะว่าหากิ๋นเกิน เฮาก็ย่ำรวยแต๊เต๊อะ มันก็เป๋นอั้นน่ะนะ ก็บ่าเดี่ยวนี้ก็บ่เป๋นสัง ก็เฮาก็เซาะกิ๋นไปตานไปอะกั๋นนะ ศรัทธาญาติโยม มันตึงกู้กั๋นไป ทำไปเต๊อะ มันบ่หายไปไหน กิ๋นกิ๋นตานตานไปนะ เอาละ วันนี้มาปะกั๋นก็ตรงกับวันพฤหัส วันนี้วันปุธเนอะ หลวงเนอะ วันปุธตี้ 19 แล้วนะ ของเดือนสิงหาคม พุทธศักราช 2569 เข้ามานี่แล้ว ศรัทธา วันนี้นี่ตางคณะสงฆ์ตำบลยางคราม โดยเมตตาบารมีธรรมอาจารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางคราม พร้อมกับคณะพระสงฆ์ทุกวัดในตำบลยางคราม ตางเทศบาล โดยชมรมกำนันผู้ใหญ่บ้าน ศรัทธาประชาชนเปิ้นน้อมรำลึกนึกถึงวันครบรอบ 9 ปี๋อีกแล้วเนาะ พระครูเนาะ 9 ปี๋ในก๋านจากไปของตุ๊ลุงดวงดีนะ อดีตเจ้าคณะตำบลยางคราม แล้วก็อดีตเจ้าอาวาสวัดบ้านถ้ำห้วยน้ำขาวอะเนาะ แป๊บเดียว 9 ปี๋แล้ว ศรัทธา เปิ้นก็ทำบุญฟังเทศน์ฟังธรรมกั๋นเอ้นะ ศรัทธา ตี้วัดห้วยน้ำขาว หรือว่าวัดบ้านถ้ำนะ เดี๋ยวนี้ก็ตุ๊ปี้สุชาติ ตุ๊ปี้ชาติเป๋นตุ๊ลุงสมภารเจ้าวัดตี้หั้น วัดเปิ้นงามเด้อ ตุ๊ลุงดีเปิ้นแป๋งไว้ วันนี้เปิ้นก็มีเทศน์โดยเมตตาธรรมอาจารย์ท่านพระมหาชาญชัยธรรมเมธี ปท 9 เปิ้นเป๋นองค์แสดงธรรม อุทิศถวายให้กับตุ๊ลุงดวงดี เอ๊ะ ราชทินนามเปิ้นสังก็ลืมมาละ สุนทร สุนทรนี่นะ หยังสุนทร สุนทรเนี่ย ลืมไปละ ก็เลยเอามาน้อมรำลึกนึกถึงไปสักหน่อยเนาะ 9 ปี๋ตี้ผ่านไป เอาละ ตอนนี้ไปตุ๊ลุงก็จะนำเสนอนะ ชาดกมาในเรื่องอังคละเทพบุตร หรือว่าอังกรเทพบุตรเนอะ ดำเนินตามธรรมในธรรมบทว่า ในครั้งหนึ่งเนี่ย พระบรมศาสดาของเฮานี่เปิ้นเสด็จไปโปรดพุทธมารดา ทรงประทับอยู่ตี้บนแท่นปันธุกัมพลศิลาอาสน์นะ ของเต๊าสักกะเทวราชในจันตาวดาวดึงส์พิภพนะ ทรงแสดงอภิธรรมเจ็ดพระคัมภีร์ โปรดเทพยบุตรตังหลาย พุทธมารดาด้วย แล้วก็ได้โปรดทวยเทพทั้งหลาย แสดงธรรมหื้อเปิ้นนะ เปิ้นมาฟังกั๋นหลายเนาะ ตึงเตวบุตร เตวดา พญาอินทร์ พญาพรหม ยมราช เปิ้นมาฟังธรรมตี้บนสวรรค์นะ จันตาวติงสาเนี่ย ตี้มาจากสวรรค์จั้นต่างๆ เด้อ มาฟังธรรมของพระพุทธเจ้า วันนั้นได้มีเทพบุตร จื้อว่าอังกะละ หรือว่าอังกรเทพบุตรเน่อ เปิ้นก็มากราบทูลเรื่องก๋านทำบุญ ทำบุญอย่างใด วัตถุใดจึงจะมีอานิสงส์เลิศมากที่สุดนี่นะ เปิ้นว่านะ พระบรมศาสดาก็ตรัสว่า ดูก่อนอังกะละเทพบุตรนี่นะ เมื่อครั้งเธอยังเป๋นมนุษย์เนี่ย เธอได้บวชเนาะ ยังจำได้ไหมว่าเท้าเธอนี่นะ มีศรัทธาถวายข้าวเพียงทัพพีเดียวเนี่ย เปิ้น สมัยนั้นเปิ้นเป๋นมนุษย์เนาะ อังกะละเทพบุตรนี่นะ เปิ้นจะเล่าความหื้อเปิ้นฟัง พระพุทธเจ้าก็เล่าว่า เมื่อก่อนนั้นเท้าเธอเนี่ยนะ เป๋นมนุษย์ เป๋นคนนะ จำได้ไหมว่าเท้าเธอเนี่ย ได้มีศรัทธาถวายข้าวหนึ่งทัพพีเนี่ย ก่อนนั้นตุ๊ลุงก็บ่ฮู้จักนะ เป๋นละอ่อนนักเรียนนะ ครูสุมครับ ครูสุมครับ ทัพพีนี่แปลว่าหยังนะ ปากแล้วก็บ่า ก่อนนี้มันจะฮู้ซ้ำ มาฮู้กับครูเนี่ย ครูบ่สอนน่ะ ครูครับ ครูครับ ทะเลาะนี่แปลว่าหยังนะ ก็ผิดกั๋นนะก็บ่า มีหลายอย่างนะ ทัพพีนี่แปลว่าปากเนาะ ปากสมัยแต่ก่อนนี่ ศรัทธาญาติโยม มันจะมีสแตนเลสอย่างอี้ เปิ้นเอาอันเนี่ย เอาอันบ่าเป้าเนี่ย กะโหลกกะลาบ่าเป้านะ โอ้ ภูมิปัญญาเหมือนกั๋นเน่อ เปิ้นก็เอามา แต่เปิ้นมีเนี่ย เปิ้นก็เอาเหล็กโจ้ โจ้ เอารถเข้าท่าดีเฮ้ย เนี่ย กะโหลกเป้านี่จะหลายๆ อย่างนะ เอาแป๋งก๋านฝีมือก็ได้ เอาแป๋งอีวอกก็ได้ อีวอกอุ้มเป้านะ แล้วก็กะโหลกเป้านี่เปิ้นเอาแป๋งสีซอ สีสะลอก็ได้เนาะ มันมีหลายอย่างนะ โอ้ ถึงไหนอะ สัตว์ได้ถวายข้าวเพียงทัพพีเดียวนะ เท้าเธอ สมัยเธอเป๋นมนุษย์อะ ได้ถวายข้าวใส่บาตรเพียงทัพพีเดียว หนึ่งทัพพี หนึ่งปากเนี่ยนะ ตี้เขานำมาเปื้อเป๋นอาหารเจ๊า หื้อแก่เจ้าเอ้ยนะ แต่เจ้าหันพระอนุรัตน์ แต่สุมาเด้อ เดี๋ยว ลืมไป ลืมไป คือเท้าเธอนี่เปิ้นเป๋นตุ๊เจ้าเหมือนกั๋นนะ อังคาระเทพบุตรนี่ก็เป๋นตุ๊เจ้าเหมือนกั๋น แต่เปิ้นใส่ข้าว เปิ้นเอาศรัทธา เปิ้นเอาข้าวบาตรมาใส่หนึ่งบาตร หนึ่งทัพพี หนึ่งปากนี่นะ แล้วเท้าเธอขึ้นฉันสักกำ ไปถวายหื้อพระอนุรุทธเถระเจ้า เปิ้นเอาข้าวปากนั่นนะ ไปตานต่อได้บุญสองต่อเนาะ อ๋อ ก็ซึ่งพระอนุรุทธเถระเจ้านี่เปิ้นก็เที่ยวบิณฑบาตเหมือนกั๋น ก็มีความเลื่อมใสนำเอาข้าวปากนั้นนะ ไปถวายใส่บาตรพระอนุรุทธเถระเจ้า พระอรหันต์เถระเจ้าจึงมีอานิสงส์มากมาย นี่ ถึงมีอานิสงส์มากมาย ขนาดข้าวปากเดียวนะหลวง เมื่อสิ้นชีวิตแล้ว จึงได้มาเกิดบุญเป๋นเทพอยู่บนสรวงสวรรค์พิภพนี่ยังไงล่ะ ตานข้าวเพียงทัพพีเดียว มีอานิสงส์มากมายขนาดนั้นกันกะ เนี่ย ข้าวปากเดียวหลวงเอ้ย ใส่ตึงวันตึงวันเด้อเนอะ ตังเฮานี่มันเป๋นข้าวนึ่ง ก็ใส่ไปคนละงก คนละงก มันเติกก็เปิ้นมาหลายตุน สามตุน ห้าตุนก็ใส่ไป ก็ใส่ตุนเดียวนี่ก็เอามาพอให้พอดีนะ ใส่ของกิ๋นหนักให้หน่อยนะหลวงเนอะ อันแคบมันนะ มันจะมีตึงวันนะเด้ คนยองว่าแคบมัน คนเมืองเปิ้นว่าแคบหมู ลำเตอก็อันมีแคบมันเฮ เอาของกาดมาก่อนพิชะ ลำเตอก็อันแกงกาดมันเป๋นถุงยะ แกงฮังเลพองกา เอ้ยเนาะ ลำเตอก็ตำหนุนพองกาเนี่ย มันตึงหมานโล มันตึงเป๋นเก้าตาน แต่ตำหนุนก็นะเนี่ย แล้วก็จึงได้มาเกิดในเป๋นเทพยบุตรจั้นสวรรค์พิภพนี่ยังไงล่ะ นี่ เนี่ย เปิ้นตานข้าวรอบสองนะ ว่าหมายความว่าเปิ้นศรัทธาเปิ้นตานหื้อปากหนึ่ง แน่ แล้วเปิ้นก็ไปตานแหมทันอย่างนี้นะ เปิ้นก็ได้ไปเกิดที่บนสวรรค์นะ ตานข้าวเพียงทัพพีเดียวมีอานิสงส์มาก ดีกว่าไปสร้างเตาหุงข้าวอะลูก สร้างเตาหุงข้าว ทำทานอยู่ถึง 12 ปีว่ะลูก โอ้ เจ้ามีอายุยืนถึง 10,000 ปี สมัยครั้งอดีตชาติ อดีตชาตินี่ ทำทานหื้อแก่ไผๆ แม้แต่สัตว์เดรัจฉานก็ยังมีอานิสงส์ นี่ ทำทานหยังได้หมดละ ศรัทธาญาติโยม เฮาเอาสตางค์หื้อไผ เอาเป๋นตานหื้อแก่คนเฒ่าคนแก่ แม้แต่ขี้เหล้านี่ก็มีอานิสงส์เหมือนกั๋นนะ เอาหื้อมันนะ อานิสงส์อย่างใดก็มันก็คือมันได้หน่อยนั่นน่ะ เดี๋ยวเปิ้นจะว่าเป๋นอย่างเป๋นอย่าง แต่หาเทียบเท่านะ แต่หาเทียบเท่าก๋านหื้อทานแก่ผู้มีศีลไม่ นี่ เฮาตานหื้อสัตว์เดรัจฉานนี่นะ บ่เต้าผู้ที่เฮาตานหื้อสัตว์ หื้ออันผู้ที่มีศีลก็หาไม่นะ อย่างเช่นว่าตานหื้อแก่ผู้มีศีล 5 ศีล 8 ศีล 10 ศีล 227 ก็จะมีอานิสงส์ลดหลั่นกั๋นไป เอี้ยเนาะ ศรัทธา บ่เต้ากั๋นมันก็ไปต๋ามลำดับนี่นะ ถึงอย่างใดก็ต๋าม อานิสงส์แม้จะมากก็ยังบ่มากเท่ากับก๋านหื้อตานแก่พระอรหันตาเด้อ เป๋นพระอรหันต์ อันมีพระพุทธเจ้าเป๋นต้นนะ เฮาตถาคตขอเปรียบเทียบ เปรียบเทียบนาตี้มีน้ำ มีน้ำ ดินมันดี เหมือนกับปุ๋ยมันดีนะ นาดีๆ ก็มีอันปุ๋ยตวยในโต แต่เป๋นข้าวนี่กั๋นไปปักไปปลูกไปดำไว้นะ มันก็จะงอกงาม มีรวงข้าวอันหนาดกว่ะ ส่วนว่านาตี้มันแห้งมันแล้งก็มันมีอันดิน มันมีน้ำจุ่มก้าไอ้นะ เพราะมันมีปุ๋ยก้าไอ้นะ เจ้านาเอาข้าวเอาหยังไปปักไปดำ ต้นข้าวนั้นมันก็บ่งอกบ่เงย มันก็บ่งามสักเต้าใดเต้าตี้ควร ต่อเมื่อข้าว ต่อเมื่อต้นข้าวบ่งามนี่นะ โลงข้าวมันก็บ่ใหญ่ บ่ดกหนา ก็ได้มาบ่ได้อย่างใด เอ้ยเนาะ แล้วก็เมื่อจบพระธรรมเทศนาแล้ว ตังเทพบุตร อังคละเทพบุตร พร้อมกับเหล่าเทพยดาอื่นๆ ตังหลาย จ๋ำนวนมากมายก็เลยบรรลุพระโสดาบัน แน่ จบมา จบงามนะ จบเลยอะ เรื่องนี้ก็เรื่องจบเรื่องอังคละเทพบุตรเพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้วะ เปิ้นว่าคือเอวังอะ เอวัง อ่ะ จบลงไปเรื่องหนึ่งแล้ว ศรัทธาญาติโยมตังหลาย จบลงไปเรื่องหนึ่งละ ตอนนี้ไปก็จะเล่าเรื่องอันนี้แถมอีกอะนะ จะเอาอันในเนื้อธรรม ในเนื้อธรรมนี่มาเล่าสู่จู้กั๋นฟังเน่อโลงเน่อ เปิ้นว่าหื้อก็ อัปปกัญจิตัง ชีวิตมาหุ ทีลาติ นี่นะ แล้วก็เป๋นอันบรรยายในก๋านต๋ามบาลีตี้ว่าไว้นะ ก็บัดนี้ก็จะได้นำเอาพระธรรมกำสอนนี่นะ ขององค์บวรสัมมาสัมพุทธเจ้า อันหมู่เฮาจาวพุทธตังหลายได้เคารพปู๋จานับถือ ไว้เหนือโห เหนือเกล้านะ มาบรรยายหื้อศรัทธาได้ฟังเด้อ แบบอู้แบบง่ายๆ แบบคนเมืองเหนือเฮานะ หื้อฟังเข้าใจ๋ง่าย ก็เปื้อวิวัฒนาการไปต๋ามยุคต๋ามสมัย บางตี้นะ บางตี้บางชุมชนก็ยังบ่เข้าใจ๋กั๋นสักเต้าใด กั๋นเพราะว่าตุ๊เจ้าขึ้นต้นว่า ขึ้นต้นว่า ณ โอกาสบัดนี้ อาตมาภาพจักได้แสดงธรรม นี่นะ บางคนก็แสดงความบ่เข้าใจ๋ บ่ศรัทธา ออกมาทันทีก็มี เปิ้นว่า น่าสมเพชที่สุดว่า ยังบ่เข้าใจ๋ เอา บ่เข้าใจ๋เอาเองว่า บ่ใจ้ธรรมเตสน์ คำเตสน์แต๊ๆ นั้นก็จะต้องขึ้นต้นว่า เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา อันนั้นมันเตสน์ในกัมภีร์เนาะ ความจริงนี่ก็เป๋นธรรมตี้ดี มีสาระกำสอนอยู่ อันเกจิอาจารย์สมัยก่อนนี่ ได้เล็บเล็งเขียนไว้ ว่าบ่ใจ้จะลบหลู่ธรรมบ่าเก่าเสียเลยก็บ่ใจ้เนอะนะ ก็ยังใจ๊เตสน์กั๋นอยู่ทั่วไป งานศพงานสาก็เตสน์ธรรมเมืองไปอะนะ แต่ว่าลูกหลานคนยุคใหม่ฟังบ่ใค่เข้าใจ๋เอวะนะ มีแต่ป้ออุ๊ยแม่อุ๊ย ว่าคนเฒ่าคนแก่ บ่กี่คนตี้จะฟังฮู้เรื่องนี่นะ แต่ก็ได้ผล ได้ผละอานิสงส์บุญเหมือนกั๋น หวังว่าศรัทธาสาธุชนก็คงจะเข้าใจ๋ต๋ามนี้อี้นะ ก็ข้อสำคัญอยู่ตี้ความตั้งใจ๋ เนี่ย ความตั้งใจ๋มั่นนะลูกเด้อ บ่หวั่นไหวในอารมณ์ ว่าโดยวันนี้นะ เฮาได้มาฟังเตสน์ฟังธรรม บางทีก็ตานหาคนต๋ายผู้วายชนม์ มา เฮามาปิ๊นเกียรติกับเจ้าภาพพ่องก้า มางานขาวดำ ญาติผู้ยังมีชีวิตอยู่นะ คนตี้ต๋ายไปแล้วนี่มีแต่สรีระซากศพนะ นอนสงบอยู่ในหีบในโลงเอี้ย บ่มีพฤติกรรมแสดงออกความดีใจ๋เลยนะ คือนอนนิ่มนะ เปิ้นว่าเป๋นขอนไม้นะ อันนี้มันเป๋นสัจธรรมตี้หันเฉพาะหน้าเนาะ ของสาธุชนทุกคนทุกท่าน ฉะนั้นจงน้อมอกน้อมใจ๋น้อมพระรัตนตรัยมาเป๋นกรรมฐานอยู่เสมอ ว่าเฉพาะว่าทุกคนนั้นนี้บ่ป๊นเนาะ เกี่ยวกับสัจธรรมอันนี้ ก๋านจะเกิดความสลดหดหู่ใจ๋นะ เฮามางานศพงานสากอี้นะ ปุถุชนอย่างเฮานี่ปอฮู้ถึงว่าความต๋าย ความต๋ายครั้งใดจิตใจ๋มันฝ่อวะนะ มันห่อเหี่ยวหมดเรี่ยวหมดแรง เป๋นตุ๊กข์กังวลหมดอาลัยต๋ายอยากนี่ บ่อยากกึ๊ดประกอบกิจการใด ปล่อยชีวิตหื้อไปวันๆ รอความวันต๋าย นี่ เพราะเหตุใดจึงกึ๊ดอย่างนั้น เพราะว่าเหตุว่าปุถุชนคนเฮานี่บ่ฮู้ บ่เข้าใจ๋ของกฎของสังขารธรรม ตี้พระพุทธเจ้าเปิ้นตรัสไว้ว่า สัพเพ สังขารา อนิจจา สังขารตังหลายมันตึงบ่หมั้นบ่เต้ง ฮู้ความเหง่งไปมา นะ บ่ยั่งยืนคงตี้ เพราะโลก เพราะมองโลกในต่าง นะ เพราะมองโลกในต่างเพลิดเพลินลื่นลม ลื่นลมสนุกสนานสำราญใจ๋ บ่ได้หวนคิดนึกพิจารณาว่าคนเฮาเกิดมาเนี่ย กาลเวลาเนี่ยมีชีวิตอยู่ในโลกนี้น้อยนักเน่อ นะ วันเวลามันล่วงเลยผ่านไป มันกะเดี่ยวก็ปี กะเดี่ยวก็เดือน กาลเวลาผ่านไปก็ยังกลืนกินชีวิตอายุของคนเฮาไปบ่สิ้นสุด หื้อเฮานะเส้งไป เส้งไป แก่ไปทุกขณะเวลานาทีนะ บาลีนะ ดังบาลีพระพุทธเจ้าเปิ้นรับรองไว้ว่า กาโล คัสสติ ภูตานิ สัพพะเนจะ สหัตตนา นี่เปิ้นแปลว่า กาลเวลาล่วงไปย่อมกลืนสรรพสัตว์และตัวมันเองนะ เวลานี่นะ มันเส้งไป เส้งไป กลืนอายุอินทรีย์ของสรรพสัตว์ทั้งหลาย แล้วก็ตัวของมันเอง มันก็เส้งไปนะ การที่เราจะมีอายุหมั้นยืนยาว อายุยืนยาวอยู่ในโลกนี้ยืนยาวนั้น ก็จะอยู่ที่บุญกุศลแน่ ศรัทธา อยู่ที่บุญกุศลของไผของมันเนอะ ที่เราได้สั่งสมไว้ในชาติปางก่อน พ ระพุทธเจ้าได้ตรัสไว้เพียงย่อๆ สี่ข้อนะ หนึ่ง บุญ เนี่ย บุญมาเป๋นตี้หนึ่งนะหลวงเนอะ หนึ่ง บุญ หมั่นทำบุญ หื้อตาน ทำบุญ จ้วยเหลือคนตุ๊กข์ยาก ทำหื้อเกิดปีติ เอิบอิ่มสุขอกสุขใจ๋ นี่ ก๋านเฮาได้ทำบุญนะ บ่ว่าหยังอะนะ เฮาทำบุญหยังหื้อก็ต๋าม เอาหยังหื้อเปิ้น สมมุติว่าเอายกตุ๊ลุงเป๋นตั๋วอย่างเนาะ ก็ไปยกคนอื่นเปิ้นจะว่า ตุ๊ลุงเนี่ย ก๋านว่าฉันเจ๊าเลยเนาะ ตุ๊ลุงก็จะเซาะเศษอาหารพ่องก้า โหปลาทูพ่องก้า แคบมันพ่องก้าไอ้น่ะ เอามาตุบๆ แล้วก็มาโซะใส่ข้าวผอด ข้าวผอดฮู้จักอะหลวง ข้าวยินนะกะ แล้วขย้ำ ขย้ำ ขย้ำ ก็เอามาไหน เอามาเยอะ ก็เอามาเลี้ยงสัตว์เดรัจฉาน เลี้ยงหมานั่นนี่ เลี้ยงสุนัขะ ก๋านเวลาว่ามันกิ๋นข้าวลำมันนะ บอบ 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 แล้วมันเสี้ยงหมดเลยนะ เฮาก็ใจ๋ดีเนี่ย โอ้ วันนี้ใจ๋ดี หมามันกิ๋นข้าวดี อู้ง่ายๆ นะ เปรียบเทียบดู ก๋านเวลาว่า โอ้ วันใดมันกิ๋นนะ มันบ่เสี้ยงกะไอ้นะ มัน โอ้ ฝีมือเฮานี่ตกไปแล้วนี่ มันได้ใส่แป้งหวานยาย หมามันใค่กิ๋นเนี่ยเนาะ แม้ว่าถ้าอย่างคนเฮาเนี่ยนะ บางคาบก็กิ๋นลำ บางคาบก็บ่กิ๋นบ่ลำเนี่ยเนาะ เนี่ย เวลาเฮาเอาหยังหื้อไผนะ ใจ๋เฮาก็จะเกิดปีติ เอิบอิ่ม มีความสุขใจ๋เนอะ ข้อตี้สอง ข้อแรกเป๋นบุญเนอะ ข้อตี้สองเป๋นกุศลเนอะนะหลวง กุศลเนี่ย คือหมายถึงผู้ที่ฮู้ดีฮู้ชั่ว ฮู้บาปบุญคุณโทษ เว้นบาปกรรมทั้งปวง นี่ ฮู้บาปบุญคุณโทษ หันประโยชน์บ่ใจ้ประโยชน์ สร้างบุญสร้างกุศล มีความเจื้อ เจื้อว่าจะได้ เจื้อว่าเฮาทำกรรมดี ทำดีย่อมได้ดี ทำชั่วย่อมได้ชั่ว กรรมนั้นมีจริงเนอะ ข้อตี้สาม อาหาร นี่ อาหารนี่ก็ก๋านคือกิ๋นข้าวกิ๋นน้ำนี่กั๋นเนาะ ฮู้จักกิ๋นอาหารตี้มีประโยชน์นะ มีประโยชน์ต่อร่างกาย กิ๋นปอดี บ่หนักบ่น้อย บ่เกินไป กิ๋นหมอกอิ่มเนี่ยนะ หมอกยังชีวิต ไปเว้นสิ่งตี้ของมึนเมาปู้นเน่อ นี่ อันนี้อาหารก๋านกิ๋น อาหารก็เลี้ยงก๋าย สุขภาพก็หื้อก๋ายเฮาเนี่ยมีก๋ำลังแข็งแรงเนาะ ต่อไปข้อตี้สี่ เจ้าอาหารนำ เดี๋ยวนี้อากาศนำแล้ว ข้อตี้สี่นี่อากาศ อยู่นอนตี้มีอากาศถ่ายเท บ่อึบ อากาศถ่ายเท บ่สะดวกก้ายนะ อากาศหื้อปลอดโปร่งใสบริสุทธิ์ นำมาซึ่งสุขภาพแข็งแรงอนามัยสมบูรณ์เน่อ นี่ อากาศนะ ต่อไปข้อตี้ห้า จิต นี่ มาถึงจิตแล้ว จิตนี่ก็ได้แก่ ความนึกคิดอารมณ์ปราศจากความโลภ ความโกรธ ความหลง นี่ ความหลงก็คือความอิจฉาริษยา ความผูกอาฆาตพยาบาท จองเวรจองร้ายกั๋นนะ ปองร้ายกั๋น หื้อมีเมตตากรุณา บ่เบียดเบียน บ่ว่าคนและสัตว์นี่นะ หื้อได้ฮับความตุ๊กข์ จะส่งผลอานิสงส์หื้อเฮานี่มีอายุยืนยาวด้วยเน่อ แน่ สำหรับมนุษย์กำหนดไว้เพียง 80 ปี๋ โอ้ ตุ๊ลุงก็หลายปี๋อยู่เหมือนกั๋นนะ แต่มันจะถึงนี่กั๋นเนาะ ศรัทธา พระพุทธเจ้าเปิ้นมีพระชนมายุ 80 พรรษานะ แล้วเข้าสู่นิพพานน่ะ แต่บางคนเนี่ยก็ล้ำไปกว่านั้นเน่อ ถ้าล้ำไปนั้นน่ะอยู่ต๋ามหน้าบุญนะ 80 80 ปลาย 90 100 100 ก็มีนะ แต่มันมีไปน้อยนะ เนี่ย หื้อมีอายุถึง 80 ปี๋ ว่าเกณฑ์มนุษย์เฮานี่นะ แล้วปัจจุบันนี่มีน้อยเน่อ สุนัขนี่อายุ 15 ปี๋ ว่า โอ้ หมานี่อายุ 15 ปี๋นะหลวง จ๊างเหรอ จ๊างนี่อายุ 100 ปี๋ โอ้โห นักเลยคนกั๋นนี่ คชสารนี่นะ จ๊างนี่อายุ 100 ปี๋ แล้วก็เฮาจะฝ่าฝืนกฎธรรมชาติบ่ได้ อย่างป้อแม่ปี้น้องศรัทธานาบุญเกยไปฟังเตสน์ฟังธรรมกำ ธรรมมหาวิบากก็ดี ธรรมหยังก็ดี บางคนก็ต๋ายตั้งแต่ในต๊อง บางคนก็ได้ 2 ปี 3 ปีต๋ายไป จะสั้นหรือยาว เป๋นเรื่องของบุญนำกรรม บุญนำกรรมแต่งสร้างไว้ เนี่ย จะมีชีวิตอยู่ชั่วฟ้าดินสลายเนี่ย มันเป๋นไปบ่ได้ ความจริงนี่คนเฮานี่อายุน้อยหรือนัก หนุ่มหรือแก่ก็จะต้องทนทุกข์ทรมานสังขารอยู่ประจำ โรคภัยไข้เจ็บ โรคาพยาธิมาเบียดเบียนพ่องก้าอยู่ทุกวัน ทุกผู้ทุกท่าน โรคภัยไข้เจ็บบ่าเดี่ยวก็มีหลาย เนี่ยนะ เข้าไปโฮงยุกโฮงยา ความเข้าใจในสภาวะธรรมดาตามความเป๋นจริงเป๋นสิ่งที่สำคัญซะนะ เป๋นสิ่งที่สำคัญที่สุดในชีวิตของทุกคน แน่ อันนี้ก็ฝากฟังไว้เนอะศรัทธาเนอะ เอาแล้ว เอาให้ดีก่อนนี่นะ มันอยู่ในธรรม เอามาเล่าสู่จู้กันฟัง ตอนนี้ไปนี่ตุ๊ลุงจะเอา อันนี้จะเอาเรื่องพุทธประวัติมาเล่าไว้หน่อยเนาะศรัทธาเนาะ นะ เอามาเล่า พอแล้วมันเป๋นจะใด พุทธประวัตินี่มันอยู่ในยูทูบนะ อาจจะมีอันโฆษณาเล็กน้อย สถานที่สำคัญทางพระพุทธศาสนาของเฮาเนี่ย มันมีตี้ไหนพ่อง สังเวชนียสถานสี่ตำบลกั๋นนี่ ลองฟังบ่นะลงเลย สถานที่สำคัญเกี่ยวกับพระพุทธศาสนานี่มีไหนพ่อง สังเวชนียสถานสี่ตำบลน่ะ เนี่ย สี่ตำบล คือสถานที่ประสูติสวนลุมพินีวันนะ เปิ้นวงเล็บว่า ลุมมินเต ลุมมินเดนะ ระหว่างกรุงกบิลพัสดุ์ กรุงเทวทหะ ติดต่อกั๋น ปัจจุบันนี่เป๋นเมือง ประเทศเนปาล นี่เป๋นประเทศเนปาลนี่ลงเลย แต่ก่อนอินเดียเหมือนกั๋นหมดอะ สถานที่ตรัสรู้ ตำบลอุรุเวลา เสนานิคม พุทธคยา แคว้นมคธ นี่ อันนี้นะ ตรัสรู้นะ ต่อไปสถานที่ปรินิพพาน สวนสารวโนทยาน ต้นลังทั้งคู่ กรุงกุสินารา แคว้นมัลละ ศรัทธาเนอะ หลวงหัวเออ เข้าใจเออ ก็สถานที่เนาะ สี่สถานที่แสดงปฐมเทศนา ป่าอิสิปตนมฤคทายวัน กรุงปาราณสี แคว้นกาสีนะหลวงเนอะ หลวงเคยไปเออ ฮะ เคยไปเออ อ้าว แล้วต่อไป เดี๋ยวจะเตรียมธรรมอยู่นะหลวงนะ อ้าว ข้อที่สาม นี่ มีหลายข้อนะ เมืองสำคัญที่เกี่ยวกับพระพุทธเจ้า เนี่ย เมืองสำคัญนี่มีหยังพ่อง เมืองเวสาลีนะ เมืองตี้มีภิกษุสงฆ์เกิดขึ้นครั้งแรกคือพระอัญญาโกณฑัญญะนี่ แล้วก็เป๋นเมืองตี้จัดทำสังคายนาพระธรรมวินัยครั้งที่สองในประเทศอินเดียนี่ แล้วต่อไปเมืองราชคฤห์ ในราชคฤห์นี่ก็คือเป๋นเมืองตี้พระพุทธเจ้าทรงประดิษฐานพระพุทธศาสนาฝังหลากไว้กับเมืองแรกนะ ครั้งแรก เมืองราชคฤห์นะ ต่อไปเป๋นเมืองปาราณสี เป๋นเมืองตี้พระพุทธเจ้าทรงแสดงปฐมเทศนาโปรดพระปัญจวัคคีย์ เป๋นเมืองตี้กำเนิดหื้อมีพระรัตนตรัย เปิ้นว่าคือพระพุทธ พระธรรม พระสงฆ์ครบถ้วนบริบูรณ์ก่อนไผ นี่ ต่อไปเมืองกุสินารา เป๋นเมืองตี้พระพุทธเจ้าเสด็จดับขันธปรินิพพาน ถวายพระเพลิงพระสรีระของพระองค์ตี้หั้นน่ะเนอะ นะ เมืองกุสินารา แล้วก็ต่อไปเป๋นเมืองสาวัตถี เนี่ย เมืองใหญ่เหมือนกั๋นเนอะ ปาราณสี สาวัตถีหมู่นี้นะ เป๋นเมืองตี้พระพุทธเจ้าทรงประทับ เปิ้นจ๋ำวัสสาตี้หั้นเมินตี้สุดอะ เถิง 24 วัสสากั๋นนะดู จ๋ำวัสสาอยู่ตี้เมืองสาวัตถีนะ 24 วัสสา พระธรรมคำสอนส่วนใหญ่ของพระองค์ทรงแสดงไว้วิหารในเมืองแห่งนี้เนอะ เนี่ย ต่อไป เมืองสังกัสสะเนี่ย เมืองสังกัสสะเป๋นเมืองตี้พระพุทธเจ้าเสด็จจากสวรรค์จั้นตาวติงสา คือดาวดึงส์ ลงจาก หลังจากตี้ทรงแสดงพระอภิธรรม ไปโปรดพระพุทธมารดาแล้ว เปิ้นเรียกว่าวันตักบาตรเทโว นี่ วันตักบาตรเทโวนะ ศรัทธา วันตักบาตรเทโว ต่อไปนี่ บุคคลสำคัญในครั้งพุทธกาล สมัยตี้พระพุทธเจ้ายังตุ๋นอยู่นี่นะ มีไผพ่องนี่เนาะ พระภิกษุ พระอัญญาโกณฑัญญะปฐมสาวก องค์แรกในพระพุทธศาสนาเด้อ คืออัญญาโกณฑัญญะ มีหยังพ่อง มีเอตทัคคะ เอตทัคคะ เอตทัคคะไอ้เนาะ ความเป็นเลิศในทางรัตตัญญู รู้แจ้งก่อน รู้แจ้งธรรมก่อนผู้อื่นเนี่ย เปิ้นหันธรรมก่อน บวชเป๋นองค์แรกนะ อัญญาโกณฑัญญะ เป๋นตุ๊เจ้าตุ๋นแรก ต่อไปสอง พระสารีบุตร นี่ อัครสาวกเบื้องขวา มีเอตทัคคะ ความเป็นเลิศ ทรงมีปัญญาหนัก นี่ มันมีปัญญานะ พระสารีบุตรนี่นะ ต่อไปพระโมคคัลลานะ พระโมคคัลลานะนี่ อัครสาวกเบื้องซ้าย มีเอตทัคคะ ความเป็นเลิศในทางมีฤทธิ์ มีฤทธิ์หนักนะ ศรัทธา นะ โมคคัลลานะนี่มีฤทธิ์หนัก สามารถดำดินเหาะเหินเดินอากาศได้หมดอะนะ ไปดับเปลวไฟหม้อนรกก็ได้วะ ผลสุดท้ายก็ถูกโจร 500 ทุบตีจนกระดูกละเอียดเป๋นเม็ดข้าวสารวะนะ ต่อไปพระอานนท์นะ พระอานนท์นี่ก็โอรสของพระเจ้าสุกโกธนะ มีเอตทัคคะ ความเป๋นเลิศทางพุทธอุปัฏฐากเนี่ย เปิ้นอุปัฏฐากนะ พระอานนท์น่ะ ปัดวีอยู่ตังหลังตลอดเวลา ปฏิบัติรับใช้พระพุทธเจ้า ปัดวีอยู่ตังหลังถวายงานพัด ต่อไปพระศิวลี นี่ ใผฮู้จักพ่องพระศิวลีนะ เป๋นโอรสของพระนางสุปวาสา มีเอตทัคคะ มีความเป๋นเลิศในทาง มีลาภสักการะ มีลาภหนักนะ บ่ใจ้ลาบกอกๆ บัฟฟาโลกอกๆ บ่ใจ้นะ ลาภก็คือมี เปิ้นมีข้าวของเงินทองหนักอีกอะ เปิ้นว่าบ้านใดเมืองใด ตี้เปิ้นแห้งแล้งนี่นะ ตี้เปิ้นอับจนกั้นอยาก นิมนต์ไปเต๊อะ พระสารีบุตรนะ พระศิวลี เปิ้นไปเนี่ย โอ้ ลาภสักการะเกิดขึ้นหนักเนอะ ศรัทธาเนอะ แต่จ่วยเปิ้นนี่นะเนาะ ต่อไปสามเณร สามเณรนี่ก็คือสามเณรราหุล สามเณรตุ๋นแรกนะ สามเณรราหุล ซึ่งเป๋นโอรสของพระนางยโสธรา และก็เจ้าชายสิทธัตถะ เอตทัคคะ เป๋นเลิศในทางใคร่ต่อการศึกษาเนี่ย เปิ้นโหมศึกษานะ สามเณรอันนี้นะ สามเณรราหุล ต่อไปภิกษุณี อ้าว ภิกษุณี หนึ่ง มหาประชาบดีโคตมี ธิดาของพระเจ้าอัญชนะนี่ เปิ้นมีเอตทัคคะ ความเป๋นเลิศในทางรัตตัญญูแท้เหมาะนะ ฮู้แจ้งในธรรมก่อนภิกษุณีอื่น นี่ ต่อไปนางเขมา เขมาธิดาของพระเจ้าสาคละนะ มีเอตทัคคะ ความเป๋นเลิศในทางปัญญาหนักแท้เหมาะ มีผญาปัญญาดี ต่อไปนางอุบลวรรณา นางอุบลวรรณานี่เป๋นธิดาของเศรษฐีกรุงสาวัตถี มีเอตทัคคะ ความเป็นเลิศในทางมีฤทธิ์หนักแถมแล้ว ต่อไปนันทา นางนันทานี่ก็เป๋นธิดาของพระเจ้าสุทโธทนะ มีเอตทัคคะ ความเป๋นเลิศทางยินดีในฌานเนอะ เปิ้นมีฌาน ต่อไปนางปัตตาจารา นี่ปัตตาจาราฮู้จักกั๋นเน่อ นางปัตตาจารานี่มีความตุ๊กข์หลายอย่าง ผัวก็ต๋าย ลูกก็ต๋าย ป้อแม่ก็ถูกไฟไหม้นะ จ๋นเป๋นผีบ้าไปกั๋น นางปัตตาจารานี่ธิดาของเศรษฐีกรุงสาวัตถี มีเอตทัคคะเป๋นเลิศทางรอบรู้พระวินัย สุดท้ายเปิ้นก็นะ มาบวชเป๋นภิกษุณีนะ ฮู้ธรรม ต่อไปอุบาสกเนอะ ต๋อนนี้เป๋นอุบาสก เจ้าอุบาสิกานี่เป๋นแม่ญิง อุบาสกเป๋นป้อจายเนาะ ตาปุสสะ มัลลิกะ นี่ป้อก๊าจาวเมืองอุกละ เอตทัคคะเป๋นเลิศทางอุบาสกกู้แรกตี้เถิงพระพุทธพระธรรม เป๋นสรณะก่อนผู้อื่นเนอะ ขณะนั้นยังบ่มีพระสงฆ์เตอนะ ต่อไป ชีวกกุมารทัตนะ ชีวกะ ชีวกกุมารทัต บุตรของพระนางสาวละวดี มีเอตทัคคะปิ้นเลิศในทางเลื่อมใสในพระพุทธเจ้านะ ฤๅษีชีวกนี่เปิ้นนั้น กุมารทัตนี่เปิ้นปิ้นนั้นหมอยาด้วยนะเนาะ ต่อไปมหานามะ นี่มหานามะปิ้นโอรสของพระเจ้าอมิโตธนะ มีเอตทัคคะปิ้นเลิศเนาะ ความปิ้นเลิศในทางถวายของอันประณีต เป็นของประณีตบรรจงนะ ต่อไปปิ้นอุบาสิกา อุบาสิกาก็คือแม่ญิงนะ เจ้าภิกษุณีก็คือปิ้นอัน ปิ้นแม่ญิงเหมือนกันนะ อุบาสิกานี่ก็คือนางสุชาดา โธ่ อันนี้ปิ้นระดับแนวหน้าเลย นางสุชาดา ก็คือปิ้นธิดาเศรษฐีบ้านเสนานิคม มีความปิ้นเลิศทาง เปิ้นว่าทางถึงสรณะในพระรัตนตรัยก่อนผู้อื่น เนี่ย นางวิสาขะ นางสุชาดานะ นางสุชาดานะ เจ้าวิสาขาเด้อ ต่อไปนางวิสาขา นี่ สองนี่นะ นางวิสาขา นางวิสาขาเนี่ย ธิดาของธนัญชัยเศรษฐีนะ เป็นลูกสาวของธนัญชัยเศรษฐี มีความปิ้นเลิศในทางถวายตานหนักนี่ นางวิสาขานี่ ไปอยู่กับปอโผ ปอโผก็บ่สู้ เอาเข้า เอาเข้า จนว่ายอมรับ ยกหื้อปิ้นแม่ได้ว่ะ แม่ แม่เนาะ ปอโผเนี่ยฮ้องปิ้นอีแม่ว่ะ แล้วก็นางวิสาขาเนี่ยเปิ้นเข้าวัดออกวัด การเข้าไปนะ เปิ้นติวของไป น้ำปานาก้านี่ เวลาถึงเตียงเดี๋ยวก่อน เอาอันของครบของฉัน อาหารภัตตาหารเพลนี่กะ ปิ๊กมาก็แบมือเปล่า ไปปฏิบัติเจตถู ไปเนี่ยกะ เหมือนเฮาตังเฮานี่ มาเนาะ ไปมือเปล่า ปิ๊กมาโปดติ๋มก๋วย ปิ๊กมานี่ติ๋มเปาะติ๋มก๋วย โอ้ ก็เปิ้นเอาปันนะ ปิ้นหยังก็บ่ปิ้นบาปแล้วลงเนอะ ของวัดของวาอะไรกัน ตุ๊เจ้าเปิ้นเอาปันเนี่ย บ่มีบาปเนอะ อนุญาตนะ ดีแล้วเฮาไปแมทอะ ไปแมทเอามาเนี่ย โอ้ น้ำใยเนี่ยหมด หน่วยอันผางนี่มันเหมาะเลยนะ เอาไปเด็ดกิน เอาใส่ เอาไปตำบ้านบ่าเนี่ย มันบอกเปิ้นแมทเอามาเนี่ย แมทก็คือหลักเอา เอา นางวิสาขาเนาะ ต่อไปทั้งสองคนเนอะ ชุตรา ชุตรานี่มันก็ได้ยินกันเนาะ ธิดาของข้าบดีกรุงโกสัมพีนะ มีความเป็นเลิศทางพหุสูตรนี่ สอบฟังหนักเนอะ ต่อไปข้อที่สี่สุดท้าย สามาวดี นางสามาวดีนี่เป็นธิดาลูกสาวของเศรษฐีกรุงภัทรวดีนะ เอตทัคคะ ความเป็นเลิศในตางอยู่โดยเมตตา อยู่โดยเมตตา นี่ สาธุนะ จบลงไปนะ บทนี้ก็จบลงไปเนอะ จบลงไปนะ เอตทัคคะ ในทางใดทางใด ถึงไปในไปนอก อุบาสกอุบาสิกา ก็เอามาเล่าสู่จู้กันฟังไปเนาะ กึ๊ดได้แล้วน้อมเจ้านี่ ตุ๊ลุงดวงดี ลุงดวงดีนะ พระครูกิติวัฒนสุนทรนะ ตุ๊ลุงดีนั่นเอง แต่จื่อติ๋มเปิ้นนะ ในราชทินนามที่พระครูกิติวัฒนสุนทรนะ อดีตเปิ้นเป๋นเจ้าคณะตำบลยางคราม อดีตเปิ้นเป๋นเจ้าอาวาสวัดบ้านถ้ำห้วยน้ำขาว เปิ้นเสี้ยงบุญมรณภาพไป 60 ปลายก็แต่เนอะซะนะ อายุเปิ้นนะ ตุ๊ลุงก็ยังได้ไปจ่วยงานอยู่เนอะ สมัย 9 ปีที่แล้ว ที่เปิ้นพระราชทานเพลิงศพนะ ที่สนามกีฬา โอ้ คนเหมือนปอยโหลงได้กันเนี่ย เปิ้นว่าปอยล้อ 10 ปอย 20 ปอย มันเต้าปอยล้อ เสียศพครูบา ฝนจะตกให้หน่อยนะ ตอนนั้นนะ ก่อนหน้าฝนตกให้หน่อย ก็จะ ตอนนั้นยังมีครูโอนโด เปิ้นมาเป๋นพิธีกรโฆษกเป๋นจารย์เนาะ ปี้นานชาญก็ยังเสี้ยงบุญเนาะ ตุ๊ลุงก็อยู่กับปี้นานชาญนะ ปอครูเก่าตุ๊ลุงเนาะ ปี้นานชาญชัยมังนะ เปิ้นเอาเครื่องเสียงมาจ่วยนะ ก็ถือว่า 9 ปีแล้วว่า วันนี้เปิ้นทำบุญเนอะ ครบรอบ 9 ปีนะ ที่วัดบ้านถ้ำห้วยน้ำขาวเนาะ ก็เลยมีอันนี้กะ ทีแรกตุ๊ลุงว่าจะเอาอันคติธรรมตี้ตุ๊ลุงดี ตุ๊ลุงดวงดีนะ ก็เดี๋ยวลองซอผ่อก่อน ชั่วโมงที่สองนี่ ตั้งธรรมไว้แล้วนี่ จะเตสน์ธรรม จะเตสน์ธรรมบรรยายเด้อ ธรรมบรรยาย ณ โอกาสบัดนี้นะ ขี้เม้ง เอ้ย ไม่ใช่ สนิม สนิม เนี่ยก็สนิมหัวใจ ก็เดี๋ยวถ้าฟังเด้อ สนิมหัวใจนะ ขี้เม้งหัวใจนะ วิจะได้ เดี๋ยวลองถ้าฟัง ก็ฟังกันไป ศรัทธาญาติโยม ตอนนี้ตุ๊ลุงก็จะหยอบยั้งให้ก่อนเนาะ จบชั่วโมงแล้ว ต้องหยอบยั้งก่อน เดี๋ยวมาฟังกันในชั่วโมงที่สองกันต่อไปเด้อ เดี๋ยวฟังกันชั่วโมงที่สองต่อไป เจริญปอน เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกพักครึ่ง นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว โยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสายนะ จิบน้ำลงคอ แล้วก็มาอู้กั๋นต่อในชั่วโมงตี้สองเน่อ ขณะนี้ต้านตังหลาย โอ้ เดี๋ยวๆ ผิดไป ผิดไป สต็อปเทปมันถูก สต็อปมันหลุมไป ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลงเน่อ ซึ่งต๋ามปกติก็จะเป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นเป๋นเจ้าของรายก๋าน แต่ว่าเนื่องจากว่าเปิ้นได้ไปติดศาสนกิจ ก็เลยบ่สามารถจัดรายก๋านได้ ก็เลยมอบหมายถวายเวลาหื้อตุ๊ลุงยอง ได้มานั่งอู้นั่งจ๋ากับป้อออกศรัทธากั๋นไป ก็อย่างว่านะ ศรัทธา คนเฮาเนี่ยเปิ้นมียศต๋ำแหน่ง ก็บ่ล้ำจะได้อยู่ได้ย่างเน่อ ประชุมตี้หั้นตี้นี่เยียะ คันบ่ไปก็บ่ได้ ซ้ำเตยก็ได้ฮับเถระบัญชาจากหลวงป้อต้านพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอ เปิ้นก็มอบหมายไปแตนเยียะนะ ได้ไปทำหน้าตี้แตน ปฏิบัติหน้าตี้แตนนะจ๊ะ หลวงป้อตวยเยียะกะนะ ก็เลยบ่ได้ล้ำได้อยู่นะ บ่ได้อยู่วัดอยู่วาดีสักเต้าใดเตยอะเนาะ อย่างตุ๊ลุงเขาเนี่ยมีภาระหน้าตี้หยังอะนะ มันจะว่ากิ๋นแล้วก็นอนก็บ่ใจ้ ก็จ้วยก๋านวัดวาอารามเนี่ยกะ เพราะว่าตังวัดนี่ก็มีก๋านมีงาน แต่ปฏิบัติปัดกวาดกั๋นพ่องอันนี้นะ เมื่อว่าได้มาฮับบัญชาจากหัวหน้า หรือว่าเปิ้นเป๋น ผอ. เนาะ เฮาก็เป๋นลูกน้องเปิ้น เฮาก็มาสนองงานให้เปิ้นเนี่ยเนาะ ศรัทธา ก็บ่ใจ้ใผตี้ไหนอะ ก็รายก๋านตุ๊ลุงก็จะมีวันพูกเจ๊าอะกะเนี่ยเนาะ พฤหัส ศุกร์ เสาร์ อันนี้เป๋นรายก๋านตอนเจ๊าตี 3 ตื่นเจ๊าก็มาฟังกั๋นเน่อ แล้วก็วันตี้ 21 นั่นนี่จะเป๋นวันศีลเน่อ เดือน 11 ขึ้น 8 ค่ำแล้วกั๋นเนาะ วันตี้ 21 นั่นนี่จะเป๋นวันทำบุญฉลองอายุวัฒนมงคล 63 ปี๋เน่อ ในเมตตาบารมีธรรมหลวงป้ออาจ๋ารย์ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ครูบาในวังเน่อ ครูบาในวัง วัดวังสิงห์คำ ตุ๊ลุงก็ติดต๋ามฟังรายก๋านเปิ้นเตสน์มรดกธรรมตลอด ศรัทธาญาติโยมตังหลายก็ไปแสดงมุทิตาจิตเน่อ ไปสืบโหราชะตา เป๋นขวัญและก๋ำลังใจ๋ครูบาอาจ๋ารย์พระสงฆ์เป๋นร้อย เปิ้นจะมาเป๋นพระสงฆ์พิธีจ๋ำเริญพระพุทธมนต์ ในวาระโอกาสตี้หลวงป้อมีอายุขึ้นมาเนาะ โอกาสวันเกิด แฮปปี้เบิร์ธเดย์ เกล้ากับผมก็ขอหลวงป้อมีอายุหมั้นยืนยาวเน่อ เป๋นร่มโพธิ์ร่มไทรของลูกศิษย์ลูกหา เผยแผ่น้ำธรรมกำสอนหื้อศรัทธาญาติโยมได้ฟังจุ่มอกจุ่มใจ๋ จะฟังกั๋นศรัทธานะ ตุ๊เจ้าก็ฟังกั๋นเน่อ ศรัทธา ครูบาอาจ๋ารย์เปิ้นออกรายก๋านเนี่ยนะ ขอหื้อมีสุขภาพสมบูรณ์แข็งแรงนะครับเน่อ สาธุ สาธุเนาะ อ้าว ตอนนี้ไปตุ๊ลุงก็จะนำเสนอสูตรอายุยืน 6 อ เน่อ นี่ ใผมี 6 อ นี่อายุยืนแน่นอน ก็มี อ ตี้ 1 อ อาหารนี่ มาเป๋นอันดับแรกเลย อาหารนี่ก็คือตี้ทำหื้อชีวิตของเฮายืนยาว บ่มีโรคภัยไข้เจ็บมาเบียดเบียนนั้น ก็ต้องรับประทานอาหารเป๋นเวลาเน่อ บ่เป๋นพิษเป๋นภัยแน่นอน ฮู้ประมาณในก๋านบริโภค เลิกรับประทานอาหารตี้มันย่อยง่ายอะนะ ตี้มันย่อยง่ายเน่อ อย่างว่าลาบเนี่ยนะ อ๋อ ใจ้ก่ะ แล้วลาบมันตึงแล้วอยู่แล้วลูก มันมีหลายอย่างเนาะ ก็มันย่อยง่าย ก็มีหยังตุ๊ ก็ตำเขือก้า ตำแคว้งก้า จ่อฟักปังก้า มันเหมือนเนาะ เอา ข้อตี้ 2 อ ตี้ 2 อากาศเนาะ อากาศนี่ต้องเป๋นอากาศตี้บริสุทธิ์เน่อ เปื้อสุขภาพตี้ดีของคนเฮา แล้วก็อากาศนี่ก็ยังหมายถึงลมหายใจ๋ ลมตวยนะ หมายถึงลมด้วยนะ ซึ่งก็คือลมหายใจเข้าออกของเรานั่นเอง แต๊เนาะ แล้วก็หื้อหายใจ๋ออกหายใจ๋เข้า เป๋นเวลา โห มันไปหาเวลาก็หายใจ๋ตลอดก้า อันนี้ตุ๊ลุงอ่านผิดก้า จีวิตก็บ่อาจจะเป๋นอยู่ได้ ถ้าเฮาหายใจ๋เข้าแล้วบ่หายใจ๋ออกกั๋นนะ จีวิตก็บ่มีอาจ บ่ได้อยู่ได้นะ เข้าอย่างเดียวบ่ออกอะ เรื่องลมจึงสำคัญดังตี้ต้านกล่าวไว้ว่า มีลมมีเลิง หมดลมหมดเลิง แต๊กั๋นเนาะลุง เฮามีลมแล้วมีเลิงนะ ก็เฮาบ่ต๋ายตวยนี่ กั๋นหมดลมก็หมดเลิง อ๋อ ต๋ายไปแล้วฮับฮู้เยียะเนาะ แล้วข้อตี้ 3 อ ตี้ 3 อารมณ์ นี่ อารมณ์ อารมณ์นี่ก็คือต้องฮู้จักควบคุมอารมณ์เน่อ ฮู้ป่อยวางอารมณ์ ฮู้เก็บอารมณ์ตี้เสียไว้ แล้วก็บ่ถือความหันของตนเป๋นใหญ่ จ๋นก๋ายเป๋นคนมีทิฐิ แล้วก็จะเป๋นเหตุหื้อเกิดก๋านวิวาทบาดหมางเสไมตรีกั๋น เพราะว่าทะเลาะก็บ่ก่อเกิดผลดีแต่อย่างใด ดังกำตี้ต้านกล่าวไว้ว่า ทะเลาะกับเมียใจเสียที่สุด ทะเลาะกับผัวปวดหัวที่สุด ทะเลาะกับแฟนแค้นใจที่สุด ทะเลาะกับลูกน้องหมองใจที่สุด ทะเลาะกับผู้ใหญ่น่าอายที่สุด ทะเลาะกับนายฉิบหายที่สุด รวมความว่าทะเลาะกันแล้วไม่ดีเลยนะ จึงไม่สมควรทำ อันนี้ข้อตี้ 3 นี่ยาวหน่อยเนาะ ข้อตี้ 4 ข้อตี้ 4 นี่ อ ตี้ 4 นี่ อาจม นี่ เปิ้นว่าต้องระวังสุขภาพนะ อย่าหื้อท้องผูก และควรถ่ายยา บ่ใจ้ ถ่ายเท หื้อถ่ายหื้อเป๋นเวลา แล้วก็จ้วยหื้อสุขภาพดี นี่ อันนี้ อ อารมณ์เน่อ แล้วก็ อ ตี้ 5 นี่ก็คือ อ อาชีพ นี่ อาชีพต้องประกอบโดยอาชีพตี้สุจริต ถ้าประกอบอาชีพตี้บ่สุจริตนี่นะ เอาเปรียบผู้อื่น ก็จะเป๋นเหตุหื้อถูกฆาตกรรม ซึ่งก็เป๋นก๋านทำร่างก๋ายหื้อมีโรคชนิดนึ่ง คือต๋ายก่อนเวลาอันสมควรได้ นี่เปิ้นเขียนว่าอี้นะ ต่อไป อ ตี้ 6 สุดท้าย อ ตี้ 6 สุดท้ายก็คือ อ ออกกำลังกาย โอ้ กำลังกายมาสุดท้ายเปิ้นแหละ ต้องออกกำลังกายสม่ำเสมอเน่อ เพราะก๋านออกกำลังกายนี่จ้วยหื้อสุขภาพแข็งแรง ซึ่งเป๋นอุบายที่จะช่วยต้านทานโรคภัยไข้เจ็บได้เป็นอย่างดี นี่ เอี้ย โอ้ อันนี้ก็ต้องขอขอบคุณเน่อ ป้อครูเปิ้นส่งมาในหนังสือนะ อันนี้หนังสือปี้ยะ บ่ใจ้ อันเจ้าป้อครูเต๊อะ เอา ป้อครู คู่มืออุบาสกอุบาสิกาของวัดสันเหมือง ตุ๊ลุงได้เป๋งเปิ้นมาหลิ้มเนี่ย โอ้ เปิ้นเอามาจะหลายแล้ว ลุงเป๋งมาหลิ้ม โอ้ เป๋นบุญแต๊ๆ กั๋น เอามาสยายเขตเนี่ย ยามเมื่อไปปอยหลวงเปิ้นน่ะ เอาละเนาะ ศรัทธา ตอนนี้ไปตุ๊ลุงก็จะน้อมนำเอาธรรมบรรยายนะ เรื่องหยังตุ๊ สนิมหัวใจ แน่ สนิมหัวใจเป๋นเจ้าใดนะ หลวงลองฟังก่อนเน่อ เป๋นธรรมบรรยายหื้อศรัทธาได้ฟังกั๋นไป ฟังน้ำฟังธรรมกั๋นไปนะ ในเมตตาธรรมตี้เปิ้นส่งมาก็มี แล้วก็ตังศรัทธาได้ฟังกั๋นไป เดี๋ยวก่อนเน่อ ศรัทธา เดี๋ยวก่อนเน่อ บ่ได้ขึ้นสักกำ ศรัทธา บ่ได้ขึ้นสักกำ เป๋นหยัง เอาไว้วันพูกก่อนเนาะ มีนี่ก้า มันมีเต๋อ บ่ได้ขึ้นแตนสักกำ หื้อหลวง บ่ได้ขึ้นแตนสักกำ ความผิดพลาด แต่ก็บ่เป๋นหยังนะ เอาอันนี้มาไหว้ก่อน ศรัทธาญาติโยม เวลาตุ๊ลุงตึงหลาย ในเมื่อว่าอันนั้นมันขึ้นแตนสักกำ เอาไว้วันพูกก่อนเนาะ ก็เอานี่มาว่าแหมกำนึ่งก่อน ตอนนี้ไปก็จะน้อมนำเอาอริยธรรมเนี่ย เปิ้นว่าอริยธรรม ตอนตามรอยธรรมย้ำรอยครูของป้อครูศรีนวล แก้วสุข นี่นะ อันนี้ก็เน็ตเน่อ ศรัทธาญาติโยมตังหลาย อันนี้ฟังไว้เป็นข้อคิดสะกิดใจ ก็คือพระพุทธเจ้าเปิ้นตรัสสอนว่า อัชเชวะ กิจจะมาตัปปัง โก ชัญญา มะระณัง สุเว กิจอันใดตี้จะต้องกระทำแล้วก็รีบทำเสียในวันนี้นะหลวงเน่อ ทำเสียในวันนี้อย่าจ๊าเป๋นอันขาด อี้วะนะ เพราะเฮาบ่ฮู้ว่าความต๋ายจักมาเถิงเฮาเมื่อใด นี่ แต๊กั๋นเนาะ ตี้สุดของชีวิตก็จะต้องเถิงเมื่อใด ตี้สุดของชีวิตจะมาเถิงเมื่อใด บ่มีใผฮู้กำหนดฮู้ได้นะ บ่มีใผทำนายได้ ว่าฮู้ได้อย่างเดียวว่า สักวันนึ่งเวลานึ่งเราจะต้องต๋ายแน่ๆ อันนี้เป๋นความจริงนะหลวงนะ เป๋นสัจจะความจริง แล้วก็พระพุทธเจ้าเปิ้นสอนเรื่องกรรมนะหลวงเนาะ กัมมุนา วัตตะติ โลโก สัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรม และผลของกรรมว่า สัตว์ตังหลายเนี่ยมีกรรมเป๋นของต๋น เนี่ย มันก็กรรมมันก็หมด เฮาเกิดมาก็กรรมนะ ศรัทธาญาติโยมนะ กรรมหยัง กรรมละกุยอะ วันนั้นตุ๊ลุงอู้ไปกำลอ ละอ่อนเกิดมามันกรรมแน่นแท็กอะ อันจะกรรมมากู้อย่างอะ เวลาเฮาเฒ่ามาแล้วเฮาเสี้ยงบุญไปต๋ายไปเนี่ย แบมือหมด ใผบ่เอาหยังไปได้สักอย่างนี่นะ เป๋นอันข้อคิดเหมือนกั๋นเน่อ เปิ้นว่าสัตว์ตังหลายมีกรรมเป๋นของต๋น กรรมในตี้นี้ก็บางคนเฮามาผ่อลอ คนเฮานี่สถานะบ่เหมือนกั๋น พ่องก็ตุ๊กข์ไร้เข็ญใจ๋ กรรมเกิดเบิ่งหม้อขอกิ๋นกับปี้น้องจาวบ้าน บางพ่องก็กรรมเซาะหาต๋ามอันตี้เปิ้นขยะก็มีอะ ศรัทธาเนี่ย พ่องก็เข้ากาดก็ขอสตางค์เปิ้นพ่องกำ แล้วก็มันก็ตึงมี ศรัทธา แต่มันมีอย่างเดียวคือยาจกตี้เปิ้นมาขอข้าวสมัยเมื่อก่อนตี้ปาถุงไว้น่ะ คนใหญ่คนสูงโล ถ้ามีลูกมีเต้า เมื่อก่อนนี่เปิ้นขอข้าวแต๊นะโลเนาะ ปาถุงแล้วนุ่งเสื้อปุ๊ดขาดได้เป๋นวอนิพกแต๊ๆ พเนจร แต่ก็เป๋นเจ้าคนบ้านเฮานะ เปิ้นก็คนตี้อื่นเปิ้นมานะ สมัยเมื่อก่อนสมัยเตียวโดดรถก็บ่ใจ้หลายนะ หนตางก็ยังบ่ลาดยางเด้อ เปิ้นก็เตียวมา ปุโตหมาเห่านี่ปุโต แล้วก็สักไม้เต้านี่กก กก กก แล้วใส่เสื้อปุ๊ด เตียวก็ปุ๊ดตังกู้นเลย ตังหน้าก็บ่ปุ้นเก่าอะ ปุโตนุ่งผ้าแล้วก็เดียว เปิ้นก็มานั่งจุกนั่นเนาะ จุกอยู่เนี่ย เดียวปะเฮาก็ ขอข้าวหน่อยเต๊อะ ป้อขอข้าวหน่อยเต๊อะ เอ้ยนะ เฮาก็เอาข้าวเปิ้นหื้อจอก เปิ้นปันปอนอย่างตุ๊เจ้าเฮ้ย แต่ปันปอน โอ้ ขอลูกหลานอยู่ดีมีสุขเน่อ อย่างเงี้ย ซ้ำไปก็ซ้ำเตอก็ไปหาบ้านนึ่ง บ้านนึ่งเปิ้นใจ๋บ่ดีอะเนาะ เปิ้นจุ้ยหมา มันเลยมีสะปะโลเนาะ แหงปอว่าขา ปอแบกไปซอฮับจ้างหื้อลำไยบุญ มันเรื่องว่าเปิ้นบ่เลย แล้วเปิ้นก็คนเฒ่า เปิ้นก็ไปตางไหนอะกะ ยิ่งว่าเปิ้นใค่อยากกิ๋นข้าวนะ นี่ลุงหนานอู้หื้อฟังนะ ลุงหนานอู้ลุงฟัง ตุ๊ลุงตั๋วน้อยอะ กั๋นใผแลได้ตานโก๋ข้าวก๋างหอก๋างเฮือนเนี่ย อานิสงส์ยิ่งใหญ่เน่อ เปิ้นกั้นเปิ้นอยากกิ๋นข้าวอี้นะ มีแต๊กะ เมื่อก่อนนี่เปิ้นไปขวัดถ่าน เปิ้นไปขวัดถ่าน เปิ้นลุงมาว่าลุงมาตี้ในคุ้มอี่แม่ ห้างโก๋ข้าวมาเปิ้นกิ๋นตี้หัวค่อมหั้นโล ปุดรอฟังเปิ้นข้าวยังจ๋ำได้นะ กิ๋นข้าวดังแง็ด ง่ายๆ แหละ กำข้าวนี่กำใหญ่ๆ ถึงไหนอะ พระพุทธเจ้าเปิ้นสอนเรื่องกรรมเนอะหลวงเนอะ สอนเรื่องกรรม ใผทำกรรมดีก็จักได้ผลดี จักได้ดี ทำชั่วก็ได้ชั่วเอกอะ สัตว์เดรัจฉานเนี่ยมันก็เป๋นกรรม มันก็เริ่มมาเกิดมานะ ศรัทธา นะ อย่าไปหันสวนสัตว์อะนะ อันนั้นถ้าเมืองจีนปู้นนะ โอ้ อันหมีแพนด้าเนี่ยมันเลยมาฮู้กรรมเลยแหละ ครูฝึกมันก็เลยจาดีเนี่ย เฮาผ่อนะ แล้วก็สัตว์สิงห์หิ่งห้อย ตี้เปิ้นโลก หยังก่อเนี่ย ตี้คดี หยังจะคดี ตี้เปิ้นนั้นสารคดีนะ เสือกา ราชสีห์กา สิงโตกา มันไปกา ไปกว่าสัตว์หมดทั้งอันน่ะ เป๋นกวาง เป๋นฟางน่ะ บ่ฮู้เป๋นดีอินดูนะ อันเนี้ยมันเกิดมาจากกรรม มันเป๋นอันกรรมกว่ากั๋นเนาะ นะ แต่เหมือนกับอันนางยักษิณีนะก็เนาะ ตี้มันเป๋นตี้มาตี้ไปของก๋านอันกิ๋นสลาก อาหารเปิ้นเนาะ เฮีย กรรมไผกรรมมัน แล้วเปิ้นบอกว่า ฉะนั้น จาวพุทธเฮาก็ควรตี้จะเลิกเจื้อถือสิ่งตี้งมงาย ลุ่มหลงในสิ่งบ่ควรเจื้อ ใจ๊เวทมนต์คาถากานี่ อันนี้มันเป๋นของตังนอกนะ ไปไหว้ผีกา ไหว้ต้นไม้กา ไหว้แม่น้ำ ไหว้ภูเขา ไหว้จอมปลวก ไปไหว้หยังกานะ หื้อมันหายเจ็บป่วยเมื่อยไข้ แล้วก็อย่าลืมกำสอนว่าสัตว์โลกนั้นก็เป๋นไปต๋ามกรรมนะ เอ้ย เนาะ เปิ้นว่านะ สมพงษ์ก็อันเดียว สมพงษ์ก็งมงายแต๊นี่ หวยบึ่งอะ หลวงยาฮู้จักหวยบึ่ง คนเฒ่าสองคน เขียนเลข 0 มาถึงเลข 1 มาถึงเลข 0 เนี่ยเนาะ แล้วก็เขียนใส่กระดาษ แล้วก็หมุน หมุน หมุน อัน ฮ่ำ ฮ่ำ ไว้อย่างตี้เฮาจกเบอร์กะ ถึง 10 อันนี่ก็ไปจ่อมในหวยบึ่งนี่ หวยบึ่งนะ แล้วหวยบึ่งแล้วนะก็บุกเจ้าไป บุกเจ้าไป จุงานเลย พวกเจ้าไปใจว่ามันกราบเนอะมา โอ้ เดี๋ยวก่อนนะ เราเลย พวกเจ้าไปใจ มันจะกราบเนี่ยมา แล้วมาตึงบอก อันเนี้ย อีบึ่งหือโจกอะนะ โอ้ ออกสุมาเด้อ แต่เราผมเนี่ย ไปงมงายเนี่ย ไปลงเด้อ อ้าว การกระทำใดๆ ตี้เจ้าได้ประโยชน์นะ แต่ผู้อื่นเสียประโยชน์นั่นแหละเจ้าเอ้ย อย่าทำ นี่เปิ้นว่านะ เปิ้นว่าเอารัดเอาเปรียบหันแก่ตั๋ว การกระทำใดๆ ตี้เจ้าได้ความสุข และแต่ผู้อื่นได้ความตุ๊กข์นั้นก็เจ้าอย่าทำสิ่งนั้นแถม เนี่ย การกระทำใดๆ ตี้เจ้ามีความได้รับความดี ผู้อื่นก็ได้รับความดีเช่นนั้นแล ก็คือรีบทำทันทีนะ ทำทันที นี่ เยียะ ศรัทธา หื้อทำทันทีนะ เนี่ย ศรัทธาญาติโยมตังหลายเนาะ ฉะนั้นก็ศรัทธาญาติโยมเฮาก็ทำกั๋นไป อ่ะ ต่อไป อันนี้ตำกำ ก็อันนี้ความกตัญญูครับนะโยมเนาะ ความกตัญญูครับ ความกตัญญูกตเวทีนี่เป๋นเครื่องหมายของความเป๋นคนดีเนาะ มีบาลีรับรองว่า นิมิตตัง สาธุ รูปานัง กตัญญูกตเวทิตา กำว่ากตัญญูนี่นะ หมายถึงการฮู้จักบุญคุณของผู้อื่นตี้ทำไว้ก่อนหื้อตนแล้ว เปิ้นทำไว้หื้อเฮาแล้ว เหมือนกับลูกจ้างเนาะ สุมาเด้อ ลูกจ้างฮู้จักบุญคุณของเจ้านาย เอี้ย ศรัทธา แล้วเจ้านายก็ และเจ้านายนั้นก็เขาก็ต้องใช้ความฮู้ ความสามารถในการหาเงิน เซาะเบ้หาเงินหื้อลูกจ้างโดย เอี้ย โดยความมานะอดทน อดหลับอดนอน เหน็ดเหนื่อยร่างกาย ทั้งกายและทั้งใจ ยิ่งกว่าลูกจ้างมากนักเด้อ นั่นว่านายจ้างดูมันนึง นอนก็บ่ค่อยหลับแล้ว มันต้องกึ๊ดอยู่หั่นน่ะนะ แต่ลูกจ้างเนี่ยก็ โห ตกหมอนก็บ่หลับไอ้นะ ลูกจ้างก็ควรที่จะหาช่องทางเด้อ ตอบแทนบุญคุณ เมื่อมีโอกาสแล้วก็ทำงานหื้อสำเร็จลุล่วงไปด้วยดี จะต้องมีความซื่อสัตย์ต่อการต่องานของตนที่ทำตวย เมื่องานดี เงินก็จะดีนะ เมื่องานน้อย เงินก็จะน้อย เอี้ยเนาะ กิจการงานก็จะเจริญก้าวหน้าไปด้วยกันตึงสองฝ่าย ตึงนายจ้างและลูกจ้าง นี่ และนายจ้างก็จะต้องหื้อความเป๋นธรรมแก่ลูกจ้างตวย มีความเอื้อเฟื้อเผื่อแผ่ มีความฮักใคร่เมตตาต่อกัน นับว่ามีผลดีอย่างยิ่งเนอะ โลกนี้ก็จะมีแต่ความสุขสันต์หรรษา ไปไหนมาไหนก็จะพบแต่ความยิ้มแย้มแจ่มใสต่อกัน แล้วก็ในที่สุดก็คือการให้อภัยซึ่งกันและกัน ขออภัยกันต่อเมื่อการก็เกิดผิดพลาด โอ้ สุมาอภัยเลยอะ วันนั้นนี่สลัมปังปาดไปหน่อยเด้อนะ ได้ว่านักไปหน่อยนะ ขิงว่าอย่างนั้นนะ สุมานะ ก็วันนั้นมันค่อยนักก๊อกไปหน่อยนะ ก็มันนักอันนั้นไปหน่อยนะ มันถึงว่าไปเรื่อยๆ อะ อันคนเมามันถึงว่าไปเลยนะ มันชื่อว่าหนู สุมาเด้อ เปิ้นถามว่ามันคือในขิงว่าหยัง คือว่าบ่ฮู้เรื่องสักอย่างวะ แน่ อันนี้มันใจ้แฮอีกอันนี้ นี่ก็จบไปเนาะ ศรัทธาญาติโยมทั้งหลาย ขอบคุณพระครูศรีนวลเด้อ พระครูอาจารย์ศรีนวลแก้วสุขนะ เปิ้นมอบหมายถวายตุ๊ลุงมา เป๋นหนังสืออริยธรรม ตามรอยธรรมย้ำรอยครูเนี่ย อันนี้ก็เป๋นนักปราชญ์บัณฑิตปูชนียบุคคล อย่างสมัยแต่ก่อนนี่นะ ศรัทธาญาติโยมทั้งหลาย สมัยแต่ก่อนนี่หาอันยากนะ สำหรับผู้ที่จะมาทำหน้าที่เป๋นโฆษกในงานขาวดำกา งานบุญต่างๆ เนี่ย พระครูศรีนวลนี่ เปิ้นเป๋นต้นแบบต้นอย่างเนาะ เป๋นโฆษกพิธีกร แล้วก็งานก็สำเร็จไปด้วยดี ซึ่งก็เปิ้นในอดีตนี่ โธ่ เปิ้นเป๋นหลายตำแหน่งอะเนาะ อันนี้จงทำดีไว้ให้ลูก ทำถูกไว้ให้หลานนะ จงทำดีทำ เปิ้นใจ้อย่างนั้นเนาะ จงทำดีทำถูกไว้ให้ลูก ไว้ให้ลูกหลาน นะ อันนี้ก็ของพระครูเนี่ยนะ เปิ้นหมายความว่าจะใด เปิ้นว่า เรื่องน่าโกรธ เรื่องน่าโกรธก็อย่า เฮาอย่าไปโกรธเขา ต้องโทษตัวเฮาว่า ใจบ่เข้มแข็งว่ะ ใจไม่เข้มแข็ง ความโกรธนั้นมักจะมาแฮงนะ แต่ก็เนาะ เวลาโขด เวลาเกลียดหยังแล้ว ปะโถ มันตึงใจหินใจปอดโต จักตอกก็เสียวหมดแหละ ว่าหยังก็บ่ถูกบ่เถิเด้อ ให้เข้าคืนมาบมาบตะวันก็บ่สุก จะว่าไปเลยอะเนาะ มักจะมาแฮงเนี่ย ความโกรธนี่นะ ใจหินใจปอดเนี่ย ถ้าใจเฮาแข็งเหนือกว่า ชนะมันเนี่ย ชนะความโกรธด้วยความไม่โกรธเนี่ยเนาะ พระพุทธเจ้าเปิ้นตรัสไว้ สอนไว้ว่า ถ้าเฮาโกรธเขา เราโง่สองเท่า ดู เฮาโง่สองเท่าอะ เมื่อเฮาโกรธผู้อื่นเนี่ยนะ ศรัทธาญาติโยม ก็ต้องมีผู้อื่นนะ ก็ต้องมีผู้อื่นมาโกรธเรามากกว่าเฮาโกรธเขาเสียอีกนะ เฮาโจคดีที่เกิดมาเป็นคนไทย เพราะว่าพบใส่พระพุทธศาสนา ชาติไทยเฮานี่บ่เคยเป็นเมืองขึ้นของประเทศใด ก็เพราะว่าคนเฮา เพราะว่ามีองค์พระมหากษัตริย์ทุกๆพระองค์ มีพระปรีชาสามารถ เป็นเยี่ยม เป็นยอดเยี่ยมนะ สามารถนำชาติไทยเฮาป๊นจากภัยพิบัติ ภัยใน ได้ทุกครั้ง เมื่อชาติไทยมีภัยทุกข์คุกคามฉะนั้น หากว่าเฮาเป๋นจาวพุทธก็คิดคดทรยศโกงชาติ หรือว่าเงินทองของแผ่นดินก็ซึ่งราษฎรได้เสียภาษีหื้อ แล้วนับว่าเป๋นบาปมากมายเด้อ นี่ ยะ ศรัทธา เนี่ย ใต้โต๊ะ ใต้โต๊ะนะ แล้วก็จะหันผลได้ในชาตินี้ แล้วก็ชาติหน้า ชาตินี้ก็บ่ต้องรอถึงชาติหน้าอีกดอก หรือคนคนนั้นก็จะได้เงินตี้โกงเข้ามาเต้าใดก็จะได้ และจะได้น้อยหรือมากก็ตาม เพราะโรคภัยไข้เจ็บมันเริ่มคุกคามชีวิตของเขาอะ นี่แหละคือที่มาของที่เรียกว่าสนิมหัวใจนะ ก็ตั้งไว้แล้วที่อันนี้ หายไปนี่ เงินทองก็ดี ถึงแม้จะตกทอดมาถึงลูกหลาน ก็ใจ๊อย่างบ่มีความสุขนะ เขาเอาเงินเปิ้นซอไปโกงเปิ้นมานะ แล้วก็มักจะมีคนอื่นมาโกงต่อไปอีกต่อหนึ่ง นี่ นับว่าเป๋นตุ๊กข์ทางใจ๋ และก็อยู่ตลอดเวลานั่นเอง นี่ จบลงไปซะละ ธรรมะเรื่องนี้สอนหื้อฮู้ว่า เกิดเป๋นคนทั้งที จงคิดทำดีให้ลูก จงทำถูกไว้ให้หลาน เห็นเป็นตัวอย่าง แน่ เอาอันนี้ของปัญญานันทภิกขุเนอะ ก็จบลงไปแถมตอนหนึ่ง ศรัทธาญาติโยมทั้งหลาย ตอนนี้ไปก็จะเอาอันนี้มาว่าแถมกำหนึ่งเกิน ยะ ศรัทธา ตุ๊ลุงน่ะกึ๊ดไปก็มันเต็มมันอยาก อัน วันนั้นก็ตะวาตะวาแล้วกันมันน่ะ ปรุงสังขาร วันนั้นก็ว่ากำ อ่ะ ต่อไปเอานี่ เป๋นหนังสือตี้มาในตี้เปิ้น คู่มือนอนวัด คู่มือนอนวัดของคนทั่วไป เอาอานิสงส์ศีลมีคุณห้าประการเด้อศรัทธา เฮามีศีลห้าศีลแปดก็ตาม มีคุณอยู่ห้าประการ เปิ้นบอกว่าดูก่อนคหบดีทั้งหลาย นี่ คุณมีศีลสมบูรณ์โดยศีลย่อมได้รับอานิสงส์ห้าประการ คือ หนึ่ง ข้อที่หนึ่ง ในโลกนี้คุณมีศีล ถ้าคุณเฮามีศีลสมบูรณ์โดยศีลย่อมได้รับกองโภคทรัพย์ เนี่ย กองโภคทรัพย์เป๋นจำนวนมากมาย เนี่ย ข้อที่สอง คนมีศีล เนี่ย สมบูรณ์โดยศีลย่อมมีกิตติศัพท์ดีงามเด้อ ขจรกระจายไปไกล นี่ ข้อที่สาม คนมีศีลสมบูรณ์โดยศีล เข้าตี้ประชุมใดๆ ก็จะเป๋นกษัตริย์ก็ตาม พราหมณ์ก็ตาม คฤหัสถ์บดี คฤหัสถ์บดี หรือสมณะจีพราหมณ์ก็ตาม เขาย่อมเข้าไปอย่างองอาจนะ แคล้วคลาด บ่เก้อเขิน เนี่ย ถ้าคนมีศีลนะ โอ้ เอามากึ๊ดฮอดว่า หลวงปอมหยังก่อนี่ ตี้เปิ้นมา เตียงตังปูนนั้นในคลิปเปิ้นนะ คนมุงนี่เหลือดารากั๋นนะ นักขนาดแล้ว พ่องก็ไปถ่ายรูป พ่องก็ไปไหว้ พ่องก็ไป เอ๊ะ ปะย่ำเต้นได้ใครมันตูรถนะ ตำรวจก็มากังกาไว้กั๋นนะลูก พ่อพ่องก็ไปผ่อทะเบียนรถพ่องก็นี่ ไอ้อะเนาะ คนมีศีลโต คนมีบุญ ไผก็ใค่หันใค่ใก้ ต่อไป ข้อที่สี่ คนมีศีลสมบูรณ์ด้วยศีล เวลาใก้ตี้จะต๋ายเนี่ย ย่อมมีสติสัมปชัญญะบ่หลงต๋าย นี่ แล้วสุดท้าย ข้อที่ห้า คนมีศีลสมบูรณ์ด้วยศีล ต๋ายไปแล้วย่อมไปสู่สุคติโลกสวรรค์ นี่ อันนี้นะ อันนี้คือศีลมีคุณห้าประการ เอามาเล่าสู่จู้กั๋นฟังนะ ยกตั๋วอย่างอันนี้มาแถม อันนี้เฮาจะว่าไปก็อานิสงส์ของความต๋าย มีอานิสงส์กั๋นต๋ายอะ ก็ฟังเอางอมเน่อลุงเน่อ ฟังแก่งอมไป อานิสงส์ความต๋ายมีเจื้อใดพ่อง ก็คือความต๋ายนี่เป๋นก๋านสิ้นสุดปัญหาทุกๆ อย่างแน่ บ่ต้องดิ้นรน บ่ต้องไขว่คว้า บ่ต้องแสวงหาแก่งแย่งกั๋น ชิงดีชิงเด่นกับใผแล้วนะ เพราะว่าปิดฉากชีวิตละ เมื่อประมาณแล้วก็ ความต๋ายนี่มีประโยชน์อย่างอี้เน่อ ดังต่อไปนี้ หนึ่ง เวลาต๋ายไปแล้วนี่ กฎหมายก็แตะต้องบ่ได้ ก็บ่แตะต้องบ่ได้ มันต๋ายไปแล้วเนาะ ปวดตั๋วโจ๋รนี่มันปล้นขนาดนะ ว่าปล้น มันฆ่าคนนะ มันฆ่าเจ้าของนั่นน่ะ แล้วมันต๋ายไปแล้วนะ เปิ้นตำรวจยิงมันก็อย่างเงี้ย เดี๋ยวก็ไปเอาหยังกับมันได้ มันต๋ายไปแล้ว เนี่ย กฎหมายก็เอาไม่ได้ ก็แตะไม่ได้วะนะ ข้อที่หนึ่งนะ ข้อที่สองเหรอ ญาติพี่น้องก็บ่รบกวนละ ญาติพี่น้องที่เกยมารบกวนก้านี่ ก็บ่ได้มาละ ข้อที่สาม มีคดีก็ยกเลิก แต่กั๋นเนาะ คดียกเลิกนะ หมายความ ไปซอไปโกงไปหั้นก้า ไปยืมเงินไปหั้นก้า ไปจี้ไปปล้นไปเป๋นคดีความก้าไอ้นะ มีคดีก็ยกเลิกหมดเลย ข้อที่สี่ มีหนี้สินก็ยกเลิก ยกให้ ว่ามีหนี้มีสินก็ยกให้นะ แล้วก็ข้อที่ห้าสุดท้าย ถ้ามีศัตรูคู่พยาบาท ก็เลิกพยาบาทอาฆาตกันได้ นี่ก็ไปพยาบาทเมืองผีว่ากัน เนาะ อันนี้ก็คืออานิสงส์ของความตาย ไปแต่ไปไข้ตายอยู่เนาะ อ้าว อัตราอายุนี่ เอาทำกำนะหลวงเด้อ นี่หนังสือคู่มือนอนวัด คนนอนวัดของวัดสันเหมือง วัดของพระอาจารย์เน้นหลักเขานะ อัตราอายุเด้อ ท่านทั้งหลาย นี่ ชีวิตของคนเฮานี่ นับแต่วันเกิดจนถึงวันตาย เกณฑ์ปกติก็ประมาณ 80 ปีนะ ป้อจาย 80 แม่ญิง 85 ว่ะ เรียกว่าอายุขัย หรือว่าอัตราอายุ ทีนี้ช่วงระยะ 80 ปี ก็จะพบความเปลี่ยนแปลงของชีวิตเนอะ คล้อยไป คล้อยไป ไปตามเหตุการณ์ และก็สภาวะ สภาพแวดล้อม จะกันห้าครั้งเนอะ ห้าครั้ง หรือว่าห้าระยะด้วยกันดังนี้เนอะ เมื่อว่าเฮาอายุตั้งแต่แรกเกิดแบเบาะตัวแดงๆ จนถึงอายุ 15 ปีนี่ เป๋นหยัง เป๋นชีวิตที่พึ่ง วัยพึ่งนะ วัยพึ่ง ปึงปอปึงแม่เอี้ยกะ วัยปึง ปึงปอปึงแม่ ปึงศึกษาฮ่ำเฮียนกับครูบาอาจารย์นี่ วัยพึ่ง วัยปึง วัยปึงคนใหญ่อยู่ แล้วก็เวลาว่าเฮาอายุ 15 ปีจนถึง 25 ปีนี่ เป๋นชีวิตที่วัยพบนะ เนี่ย ถึง 25 ปีนะ วัยพบก็คือพบรัก นี่ มีกูมีกี มีกูข้างเต็มคิง มีกิ๋นแขกแต่งงานกั๋นน่ะ สร้างเนื้อสร้างตั๋วแล้วโล ต๋อนนั้นน่ะ เฮียนจบปู้นแล้วนะ แล้วก็ได้มาเป๋นครอบครัว ปออายุฮอด 25 จนถึง 60 ปีนี่ เป๋นชีวิตตี้เพียร เจ้า เป๋นชีวิตตี้พบเนอะ เดี๋ยวนี้เป๋นละ เพราะว่าอายุ 25 ถึง 60 ปีนี่เป๋นวัยเพียร ชีวิตตี้วัยเพียร ก็ยังหาเงินได้หมดตั๋ว 60 ปีนี่ไอมันฟันโขกแล้วนี่ แล้วก็ ตุ๊ลุงปวดไอมันเจ้ากะ ฟังอย่างฟันโขกอะ แล้วอายุเฮา 60 ปีนะ จนถึง 70 ปีนี่ก็เป๋นชีวิตพัก ในวัยพักแล้ว พึ่ง พบ ภาค พัก นี่ อันนี้วัยพักแล้ว 70 ปีนี่นะ วัยพักแล้ว แต่บางคนนี่ 70 ปลายนี่มันได้ย่างตั๋วเนอะ โธ่ เย้ย มันได้ย่างลง ก็เอาหลานอะเนี่ย อยู่ตวยหลาน ต่อไป อายุเฮา 70 ปี๋ขึ้นไปจ๋นเถิง 80 90 ปี๋ เป๋นชีวิตวัยพราก นี่ วัยพรากจากลูกจากหลานอะ จากหอจากเฮือน จะต้องไปสู่บ้านเกิด สู่ชีวิตบ้านเกิดกั๋นต่อไป และเปิ้นว่าพออายุ 70 ปี๋ 70 ลงไป ก็เข้าลักษณะตี้ว่าละครตอนลาโลงเนี่ย ดังท่านอุปมาไว้น่าฟังว่านะ อันโลกเหล่านี้เหมือนโรงละคร มนุษย์นิกรทุกชาติภาษา ต่างไล่ลำทำทีท่า ตามลีลาของบทละคร นี่ บางครั้งก็เศร้า บางครั้งก็สุข บางทีก็ทุกข์ หัวอกสะท้อน มีร้าง มีรัก มีจาก มีจร พอจบละคร ชีวิตก็ลา นี่ โลกนี้คือละครนะลุงเนอะ เวลาว่า เดี๋ยวนี้เฮาก็เป๋นตั๋วละครเหมือนกั๋นหมดอะ ศรัทธาญาติโยม ตั๋วละครเหมือนกั๋นหมด แต่ว่าเป๋นละครชีวิตจริง บ่ใจ้ละครน้ำเน่า เป๋นชีวิตละคร เอาไปผ่อเก้กา ผ่อละครย้อนมาผ่อตั๋วเก่า เฮาก็คือเป๋นตั๋วละครตั๋วนึ่ง ตี้แสดงไปต๋ามบทบาทเนาะ บางพ่องก็เกิดมาเป๋นตั๋วละคร แสดงเป๋นป้อ เป๋นแม่ เป๋นลูก เป๋นเต้า เป๋นครูบาอาจ๋ารย์ เป๋นตุ๊เจ้า เป๋นปู่จ๋ารย์ เรียกอะ เวลาจบละครชีวิตก็จรจากไป ไปบ้านเก่าหมด ศรัทธา มีใผจะอยู่ก้ำฟ้าสักคนน่ะ ฟ้านี่อยู่ก้ำคนอย่างตุ๊ลุงว่าน่ะ แต่คนบ่อยู่ก้ำฟ้า คนต๋ายฟ้ายังอยู่ ฟ้าหลังฝนเนาะ อ่ะ อันนี้เอากรรมมาว่ากั๋นเนาะ กรรมหกประเภท กรรมมีหกประเภทตวยกั๋น มีหยังพ่อง ทำแล้วเศร้าหมอง เรียกว่าบาปกรรม นี่ เอาไปคำป้อคำแม่ก้าไอ้เนาะ ไปทำร้ายคนอื่น แต่จิตใจ๋เฮาเศร้าหมองก็คือบาปกรรมนะ ทำแล้วเรียกว่า ทำแล้วเศร้าหมอง ก็คือบาปกรรม ทำแล้วผ่องใส เรียกว่าหยัง บุญกรรม นี่ ทำแล้วจิตใจ๋ผ่องใส เหมือนเฮาไปวัดไปวา ทำบุญสุนทานกรรมสังฆากั๋นเนาะ ไปจ้วยเหลือน้ำท่วมตี้หั้นตี้นี่ก็บุญกรรม โอ้ ไปผ่อศรัทธาญาติโยม ปุ้นน่ะ เมืองน่านบ่น่ะ อำเภอปัว อำเภอทุ่งช้าง จังหวัดน่าน โอ้ น้ำท่วมอยู่นี่ดูลงนะ น้ำท่วมขนาดนักอะ รถนี่จุ่มน้ำหมดเลย น้ำมันมาฮอมนั้นจ้ะเนาะ เอาแสดงความเสียใจด้วยเนอะ พี่น้องอำเภอปัว จังหวัดน่าน อำเภอทุ่งช้างเนี่ย ก็จะมีหลายตี้อยู่เนาะ แต่มันไปตกตั้งตี้เปิ้นนั่นบ่ มันยังกระจายเนาะ กระจายทั่วไปกว่านี่ มาตกกะตี้เก่าอะ ทำให้เกิดน้ำหลากน้ำนองเนาะ แล้วทำแล้วผูกพันติดตาม เรียกว่าเวรกรรม นี่ การเฮาทำหยังไว้นะ ทำแล้วผูกพันติดตาม เรียกว่าเวรกรรม เวรกรรมนี่มีจริงนะเนาะ ศรัทธาเนาะ แล้วก็ทำแล้วโง่ เรียกว่าอกุศลกรรม นี่ แล้วทำแล้วฉลาด เรียกว่ากุศลกรรมนะ แล้วก็ทำแล้วดี แต่มีขั้นตอนเรียกว่าพิธีกรรม พิธีกรรมว่าเอ๊ะกะ ไปในงานหยังต่างๆ เปิ้นก็มีการไหว้พระสวดมนต์กั๋นนะเนาะ อ้าว เฮาไปงานศพได้สังพ่องหลวงเอ้ย ลองฟังไปเนาะ เฒ่าเตียวก็หลวงเขาก็ได้ฟังมาแล้ว ตุ๊ลุงก็เอามาลืมมาเล่านำกำนึ่งนะ ได้อะหยังพ่องจากงานศพเนี่ย การเฮาไปงานศพน่ะ หนึ่ง ได้แสดงความเคารพนับถือต่อผู้ต๋าย ไปสูมาคารวะ ลดโต้ษลดภัยเปิ้นนี่กั๋นเนาะ ไปแสดงความเคารพนับถือผู้ต๋าย ไปอัน เดี๋ยวนี้เปิ้นหยิบวางก่อน เดี๋ยวเปิ้นจุดธูป เปิ้นจะมีหยิบวาง หยิบวางนี่นะ เป๋นหยัง เป๋นดอกไม้จันทน์ หยิบวาง หยิบมาขึ้นไปก็เอามาเจาะใส่โห ก็อธิษฐานว่า ตี้ยามมีชีวิตอยู่นั้นก็ได้อู้ปากล้ำกำเหลือไป ได้ประมาทก็ดี ยกตี้ต่ำยำตี้สูงก็ดี แต๊พ่องหลิ้นพ่อง จะได้ไปถือสากั๋นเน่อ ขออโหสิกรรมซึ่งกั๋นและกั๋นเน่อ นี่นะ จะขอลดโต้ษลดภัยเป๋นอโหสิกรรมกั๋นก็ว่าไป อันเนี้ย ซำเตื้อก็ได้ปากล้ำกำเหลืออย่างนี้นะเนาะ เอา ข้อตี้สอง ได้หยังจากงานศพ คือได้หันใจ๋เจ้าภาพ โอ้ เจ้าภาพนี่อกแตนซิ่ว อกแตนซิ่ว สมัยเมื่อก่อนนี่ ก็เวลางานศพงานซากงานเข้าดำนี่นะ ก็เจ้าภาพนี่อกอย่างจะฉีกอยู่หั้นละนี่ บุตรวันนึ่งมาขอน่ะ บุตรวันนึ่งมาขอ ขอน้ำใหม่อื้อหน่อยละไอ้น่ะ สมัยก่อนจะหลิ้นไฮโล งานมันมีอันของก่อนเนาะ คือหันใจ๋เจ้าภาพเน่อ ก็ไปปลอบอกปลอบใจ๋เปิ้นนะ เปิ้นว่าปอเสเมตาย อะไรประมาณน่ะ ก็ไปหื้อก๋ำลังใจ๋เปิ้น ไปหันอกหันใจ๋กับเจ้าภาพนะ มีสังเน่อ เปิ้นไปสวรรค์แล้วเนาะ ไปกึ๊ดหยังนักเน่อ เดี๋ยวจะฮับสังแก่นนึ่งเอี้ย ข้อตี้สาม ข้อตี้สาม ได้ซึมซับจากสัจธรรม ตี้เปิ้นมาเตศน์ธรรม แต๊กั๋นเนาะ บ่ฮ้ายบ่ดีเนี่ย ศรัทธาญาติโยม เฮาไปฟังเตศน์ฟังธรรมนี่นะ เฮาไปฟังตี้แต๊เน่อ ตี้แต๊ตี้จริงเน่อ คืองานศพเนี่ยนะ ครูบาอาจ๋ารย์ตี้เปิ้นมาเตศน์นั่นนะ โอ้ย ประทับใจ๋เน่อ เปิ้นมาเตศน์หลักความจริง สัจธรรม เกิดแก่เจ็บต๋ายเนี่ย ถ้าเปิ้นมาว่านะ บ่ฮู้ เฮาก็ตึงปลงอกปลงใจ๋ ศรัทธา บ่มีก๋านหาบหามเข้าของสัมปัตติจากเมืองโลกเมืองมนุษย์นี้ไปได้นะ เปิ้นว่านะ สังขารของเฮานี่บ่แน่นอน อนิจจัง ทุกขัง อนัตตา ก้านี่ เปิ้นก็จะว่าไป ได้ซึมซาบสัจธรรมเนาะ ศรัทธา จะไปโลภโมโทสัน หื้อมีความผ่อตั๋วเก่า เอี้ย หื้ออันนึกเถิงบุญคุณเนี่ย โอ้ ว่าไปแล้ว หลุมจะนักเทศน์ เอา ข้อตี้ห้า ข้อตี้ห้ายังแควนหน่อยเฮ้ย ได้หมำหมำหมำข้าวตุ้ม นี่ เปิ้นมีเรื่องของว่างอะ พักเบรกดู ก็เปิ้นเตศน์จบแล้วก็เอาละเน่อ แม่บ้านเขาก้าม สังฆาเปิ้นเอามาเนี่ย น้ำเต้าหู้ก้า น้ำโอวัลตินก้า กระเพาะป๋าก้าอะ ข้าวตุ้มก้าเนี่ย เปิ้นเอามาเลี้ยง ก็ได้หมำข้าวตุ้มไว้ว่ะ ได้หมำข้าวตุ้ม นี่ ข้อตี้ห้า ข้อตี้ห้า ได้ชื่นชมของชำร่วย นี่ เปิ้นมีดู ซำเตื้อนะ มีพวงกระแจก้า มีปากกาก้า มียาหอมสะแล่งก้า มันถึงมียาหอมโป๊ยเซียนก้า ซำเตื้อเปิ้นก็มีเบอร์ตวยดู มีเบอร์สัง เปิ้นจะมีหว่านคูปอง อายุของแม่อุ๊ยตะฮือน่ะ 70 80 ก้านะ ก็ได้เปิ้นได้ไปแกะกั๋นปู๊น ตี้ป่าจ๊าปู๊น ก็ก่อนตี้เปิ้นจะฌาปนกิจศพแล้วก็ อันเจ้านะ ตี้เปิ้นผุยหนาวน่ะ ใผได้เบอร์ของแม่อุ๊ยพ่องเอ้ยนะ 78 ปะโถ เฮาได้เอ้ยนะ ปะโถ โอ้ วิ่งมานี่ก็ได้จ่ายเบอร์นี้ มอกเปิ้นจ่อไปป่าเหี่ยวนี่แหละ มอกเปิ้นจ่อไปป่าเหี่ยวนี่ ได้ของชำร่วยเนาะ กับอันเจ้าภาพเลย แต่ก็เป๋นหนังสือเนี่ยนะ ศรัทธา หนังสือ เปิ้นเรียกว่าหนังสืออนุสรณ์ เป๋นหนังสือตี้ดีๆ ทั้งนั้นนะ ศรัทธา ตุ๊ลุงก็เอาหมู่เนี่ยนะ มาออกรายก๋านนะ ซำเตื้อนะ อย่างตุ๊ลุงดวงดีก็ดีนะ พระครูกิตติวัฒนสุนทรน่ะ ตี้วัดบ้านถ้ำห้วยน้ำขาว สักวันจะเอามา กำบ่าเก่าอะ เอาข้อตี้หกสุดท้าย ศรัทธา ได้รวยทางลัด นี่ เปิ้นเอาอายุของคนต๋ายหลิ้นหวยว่ะ นั่นน่ะ ก็โจกใผหมานมันก็แล้วกั๋นเต๊อะ ซำเตื้อเปิ้นก็มาก้ำมาจูมก็ เฮ้ย สุมาเต๊อะ ขี้เหล้าเปิ้นนั้น เสี้ยงบุญเปิ้นต๋ายไปเนาะ เขาไปเอาอายุเปิ้นน่ะ แล้วมันจับปอดีอะ ก่อนตี้เปิ้นจะเสียศพเองน่ะ ปุโธ่ ก็ได้สังหลายแก่น เฮ้ย ก็เขาได้กั๋นมานะก่ะ ได้สังตี้อันมาเป๋นเจ้าภาพสังอะ ได้สังหลายแก่น อ้าว ศรัทธาญาติโยมก็คงจะปอสมควรเวลาเนาะ วันนี้ก็เอามาปอหอมปากหอมคอนะ วันพูกตุ๊ลุงก็จะเซาะมาแถมจะติดมรดกธรรมไว้กำเนาะ หรือว่าจะเอาขันห้า หรือว่าจะเอาอันตีนเจ้า สนิมหัวใจ บุกเจ้ากันตี 3 ไปลุกฟังก็ฟังไป ถ้าไปบ่ฟังก็หลับไป ไปปิ้นสัง วันนี้ก็เป๋นวันปุธ แล้วก็วันตี้ 20 วันพูกเนาะ วันนี้วันตี้ 19 วันพูกนี่ก็เป๋นวันห้างวันดาแล้วเนอะ ศรัทธาไปวัดไปวากันเตสน์ ฟังเตสน์ฟังธรรม ฟังน้ำฟังธรรม ศรัทธาก็ไปฟังน้ำฟังธรรมกัน แล้วก็ในวันพูกนี่เป๋นวันดาอยู่ วันฮือนี่ก็วันตี้ 21 นะ เป๋นวันอัน เป๋นวันศีล 22 นี่ก็จะไปลืมเนอะ ประกาศกลางวันให้หน่อยเนาะ 22 นี่เปิ้นจะมีงานวัดนั้นเนี่ย ธรรมสัญจร ธรรมสัญจรตี้คณะสงฆ์ตำบลดอยหล่อเขต 2 เนอะ ในเมตตาธรรมอาจารย์พระครูมานัสสุทธิกร เจ้าคณะตำบลดอยหล่อเขต 2 วัดดอนชื่น พร้อมด้วยคณะสงฆ์ในตำบลเปิ้น ในเขตเปิ้น จะมีการฟังเตสน์ในวิหารหลวง ตี้ข่วงแก้วอารามของวัดดอนชื่น ตึงห้าหกหมู่บ้านจะมาหั้นหมดเนอะ แต่เปิ้นเตสน์ 2 ทุ่มนะ ตอนเจ๊าเฮาก็มีการทำบุญกันไปก่อนนี่นะ วันตี้ 22 โดยกราบอาราธนาท่านพระครูวิโรจน์ชยาภรณ์ ด็อกเตอร์ เปิ้นมาเตสน์เป๋นเสียงลุงใจอ้ายแซมนะ โมนนะโธ่ จากวัดโบสถ์น้ำดิบนะ เป๋นองค์เทศน์เตสนาธรรม แต่ละตำบล แต่ละหมู่บ้านเปิ้นก็จะเอาตุ่นกันมาให้กะ อย่างเปิ้นมาตานโหวัดแห่โคตรตานกันอันนี้ ยามเจ๊ายามจีก็จะมีโรงทานด้วยเนาะ ใผจะไปเปิดโรงทานก็เจิญกันได้เนอะ เมื่อค่ำยามคืนไปฟังน้ำฟังธรรมกัน 22 สิงหาไปปะกันตี้วัดดอนชื่นเนอะ เอาละ ตอนนี้ก็เสี้ยงเวลาตุ๊ลุงคืนรายการหื้อกับสถานีกันต่อไป จะได้มอบเวรประเคนใหม่ ตัดสัญญาณปาตี้ปู้นเนอะ ตังลุ่มดอยลุ่มวัดบ่นะ วัดปากตางเจริญนะ คนเฝ้าเครื่องตำปูนก็น้องเจเจ รับส่งไปเนอะ ตอนนี้ไปก็ตังลุ่มไปก็จะเอา มีตนอื่นมาเตสน์แถมเนาะ นำรายการจากลาศรัทธาไปก่อนเนอะ วันพูกเจ๊าปะกันใหม่ตี 3 โจคดีมีชัยเหมือนกันจุคนจุตานเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง